กึ๊ด กึ๊ดเรื่องอดีตมามันก็บ่ได้ประโยชน์ กึ๊ดเถิงเรื่องอนาคตตี้ยังบ่มาเถิงมันก็บ่ได้ประโยชน์ เอาปัจจุบันดีกว่าเนาะ เอาปัจจุบันคือทำจิตหื้อมันมีความสว่าง สงบ แล้วก็สะอาด สงบ เถิงแม้มันเป๋นชั่วคราว ก็ถือว่าเป๋นแสง แสงตี้มาชั่วคราวก็ถือว่าเป๋นแสง เหมือนกับเฮามีเงินนั่นกะ บางคนมีเงินเป๋นหมื่นล้านแสนล้านก็คือเงิน เฮามีเงิน 10 บาทก็คือเงิน เหมือนความสงบเหมือนกั๋นนะ อาจจะสงบชั่วครั้งชั่วคราวก็ถือว่าเป๋นความสงบนะ ก่อนอื่นตี้เฮาจะฟังรายก๋านธรรมะ ก็หื้อจื้อว่าธรรมะเพื่อชีวิตนะ ของครูบาสงวนนี่ก็ถือว่าธรรมะเพื่อชีวิต เพื่อมันจะได้ควบคุมเนาะ ควบคุมหลายสิ่งหลายอย่างด้วยกั๋นนะ ธรรมะเพื่อชีวิต บางทีเฮาฟังธรรมะนี่มันก็ดีไปอย่างนึ่ง คือมันได้หลากหลาย เฮาประชาชนเฮาไทยเฮาส่วนมากบ่ค่อยอ่านหนังสือหยังกั๋นนะเนาะ น้อย เฮาบ่ค่อยอ่านหนังสือกั๋น แต่ว่าเฮาฟังธรรมะ โดยเฉพาะใผอาจจะคาดกึ๊ดบ่ได้เนาะ สมัยเก่าเปิ้น สมัยเก่านี่เวลาก๋านเผยแผ่ธรรมะเนี่ย มันยากลำบาก เป๋นธรรมทูต เป๋นหยังต่างๆ เนี่ย เมื่อทีวีออกมาใหม่ๆ เนี่ย โอ้ย ไปค่อนกั๋นเนาะ ผ่อทีวี เรื่องดาวพระศุกร์ ของเรื่องหยังต่างๆ นานาเนี่ย เวลาตุ๊เจ้าละก่อนครูบาก็ ต๋อนเป๋นตุ๊เจ้าหนุ่มก็ได้ไปร่วมกับต้านหลวงพ่อเจ้าคุณ ต้านมหาทรัพย์นรินทโธเนาะ แห่งวัดป่างิ้ว หรือเจ้าคณะอำเภอเวียงป่าเป้าเนี่ย ได้ออกนะ ออกไปออกธรรมทูต เขาสมัยเก่าบ่ค่อยสนใจ๋กั๋นเต้าใด เรื่องตุ๊เจ้าจะไปอู้จะไปจ๋าเนี่ย แต่บ่าเดี่ยวนี้คนสนใจ๋นัก โดยเฉพาะรายก๋านวิทยุคลื่นสีขาวเนี่ย ถือว่าได้รับความนิยมนะ อาจจะนักกว่าสถานีอื่น อาจจะนักกว่ารายก๋านอื่น เพราะว่าครูบาอาจ๋ารย์แต่ละรูปเปิ้นก็เอาความฮู้ เอาก๋านปฏิบัติ เอาด้วยใจ๋จริงเนาะ บ่ได้มีผลตอบแทนแต่อย่างใดนะ ออกไปด้วยจิตตี้บริสุทธิ์จริงๆ ก็ออกไปก็มีก๋านรายจ่ายแต่ละตี้เนาะ ก็มีรายจ่ายหลายสิ่งหลายอย่างด้วยกั๋น โดยเฉพาะในวันตี้ 20 มิถุนายนนี่ ก็จะมีก๋านหล่อเตียนเนาะ ตี้พระอาจ๋ารย์สาธิตนะ ตี้อำเภอแม่เมาะ จังหวัดลำปางนี่ อันนี้จุดประสงค์อย่างนึ่งก็คือ นึ่ง เฮาได้ คล้ายๆ ว่า เฮาได้ร่วมกั๋นเป๋นอันนึ่งอันเดียวกั๋นของจาวพุทธเฮา โดยเฉพาะพระสงฆ์ตี้ได้ออกรายก๋าน หรือว่าพระสงฆ์ตี้ติดต๋าม ตี้เปิ้นออกรายก๋านนะ ก็จะได้ ส่วนมากก็จะได้ไปปะปะเป๊บกั๋นตี้หั้นเนาะ เมินๆ นานๆ จะได้ปะได้ปบกั๋นนะ พระสงฆ์พระเจ้าตี้ต้านได้ไปก่อนแล้ว ตี้ได้ไปจัดก๋านจัดงานก็หลายรูป โดยเฉพาะต้านมหาสมชาติเนาะ ทัตตปัญโญเนี่ย มันก็ออกเฟซออกหยังไป แล้วก็อย่างต้านพระครูชลทานพอดีนี่ เปิ้นก็ส่วนมากงานอะหยังก็หันเปิ้นไปก่อนตลอด อากาศนี่เป๋นความเสียสละอย่างนึ่งเนาะ เสียสละอย่างนึ่ง จุดประสงค์ก็คือก๋านไปหล่อเตียนเปื้อความสมานสามัคคี เปื้อสร้างแสงสว่างนะ แสงสว่างในจิตในใจ๋นะ มันก็เป๋น เขาเรียกว่าเป๋นรูปธรรม รูปธรรมไปสู่นามธรรม ไปสู่นามธรรม เฮาได้หันหน้าต๋ากั๋น ได้หันองค์พระสงฆ์องค์ข้าเจ้าเนาะ เฮาก็ดีอกดีใจ๋นะ ปลื้มปีติ อย่างอี้มันซื้อบ่ได้นะ มันซื้อบ่ได้ มีความไปหันนุ่งขาวห่มขาวกั๋น ก็มีความสุขอย่างนึ่งนะ มันบ่เหมือนความสุขตี้เฮาได้กิ๋นอาหารอร่อย เฮาได้ฟังเสียงเพลงลูกทุ่งลูกกรุงหยัง มันไปแหมอย่าง แต่อันนี้มันเป๋นความสุข และก็ได้บุญตวย แล้วได้บุญตวยหมายเถิงว่าในโครงก๋านของเปิ้นเนี่ย เปิ้นก็จะมี เรียกว่าสถานีวิทยุต่างๆ ตี้เปิ้นได้จัดหื้อความสะดวกสบายแก่ท่านผู้ฟังเนี่ย เปิ้นก็ต้องเสียก้าฟืนก้าไฟก้าอินเทอร์เน็ตก้าหยังหลายอย่าง เพราะว่าบ่ได้ฮับงบประมาณจากรัฐบาลแต่อย่างใดเนาะ ก็ทำด้วยจิตอยากทำจริงๆ อยากทำจริงๆ เปิ้นก็รวบรวมหมายว่าปัจจัยเหล่านี้ตวยบำรุงสถานีต่างๆ ผู้ตี้ได้ไปร่วมเนี่ย ตี้ไปปู๋จาขี้เผิ้งอะหยังต่างๆ เนี่ย ก็ได้บุญสองต่อ บุญต่อนึ่งก็คือได้บุญจากตี้เฮาไปหล่อเตียน บุญแหมต่อก็คือเฮามีส่วนในก๋านเผยแผ่นะ เอาละ กองทัพตี้เนี่ยต้อง อันนี้ต้องมีเสบียงตวยเนี่ย ต้องมีเสบียงตวยเปื้อจะหื้อมันไปได้นะ ไปได้ ถ้าบ่มีเสบียงมันไปบ่ได้นะ มันไปบ่ได้ ฉะนั้นก็เฮาก็ได้บุญตวยในก๋านตี้ได้ไปร่วมบริจาคกั๋น ร่วมบริจาคกั๋น แล้วเปิ้นก็จะได้มีก๋านบำรุงตี้ของตี้พักสงฆ์ของอาจ๋ารย์สาธิตตวย อาจ๋ารย์สาธิตเปิ้นก็เป๋นพระนัก พระรุ่นใหม่เนาะ ตี้พระหลายด้านด้วยกั๋น โดยเฉพาะในด้านเกษตร ในด้าน โอ้ หลายสิ่งหลายอย่าง รูปนึ่งก็ทำงานได้หลายอย่าง ออกสถานีวิทยุ ออกทางเฟซบุ๊ก ออกอะหยังต่างๆ นี่ ก็หายาก ถ้าบ่มีจิตจริงๆ นะ มีจิตตี้เสียสละจริงๆ น่ะ คงทำบ่ได้เนาะ คงทำบ่ได้ นี่ก็วันตี้ 20 นะ วันตี้ 20 บ่กี่วันนี่ละ วันนี้ก็วันตี้ 16 เนาะ นี่วันตี้ 16 แหม 4 วันบ่ดายเนาะ แหม 4 วันบ่ดาย ถ้าใผอยู่ไก๋ๆ ก็ไปเจ๊าๆ เนาะ ไปเจ๊าๆ แล้วก็เฮาก็ได้ไปหันหน้าหันต๋ากั๋น บางผู้บางท่านก็บ่ฮู้จักนักจัดรายก๋าน พระนักจัดรายก๋าน ก็จะไปปะไปปบกั๋นตี้หั้น เฮาก็ได้ไปถวายอาหาร ถวายหยัง โยมบางท่านก็นึกเถิงครูบาอาจ๋ารย์ตี้เป๋นนักจัดรายก๋าน ก็ไปปะไปปบกั๋นตี้นี่แหละ ตี้สำนักของอาจ๋ารย์สาธิตนะฮะ อาจ๋ารย์สาธิต ฉะนั้นก่อนตี้เฮาจะฟังรายก๋านต่อไปก็อยากจะสวดเนาะ เปื้อน้อมระลึกเถิงคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์เนาะ ตั้งจิตตั้งใจ๋เน่อ ในก๋าน ครูบาก็จะนำในก๋านสวดบางอย่างเนาะ บ่ได้เอาหมดแต่อย่างใด เอาหมอกมันเป๋นข้างในก็น้อยๆ เนาะ ต๋อนนี้เฮาจะได้ไหว้พระเนาะ น้อมระลึกเถิงคุณพระพุทธ พระธรรม พระสงฆ์ต่อไปเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบลงเน่อ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบลงเน่อ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบลงเน่อ Handa mayaṃ buddhassa bhagavato pubbabhāganamakāraṃ karoma se. เชิญเถิดเราทั้งหลาย ทำความนอบน้อมอันเป็นส่วนเบื้องต้นแด่พระผู้มีพระภาคเจ้าเถิด Namo tassa bhagavato. ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น Arahato ซึ่งเป็นผู้ไกลจากกิเลส Sammāsambuddhassa ตรัสรู้ชอบได้โดยพระองค์เอง Namo tassa bhagavato. ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น Arahato ซึ่งเป็นผู้ไกลจากกิเลส Sammāsambuddhassa ตรัสรู้ชอบได้โดยพระองค์เอง Namo tassa bhagavato. ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น Arahato ซึ่งเป็นผู้ไกลจากกิเลส Sammāsambuddhassa ตรัสรู้ชอบได้โดยพระองค์เอง Handa mayaṃ ratanattayappaṇāmagāthāyo ceva saṃvegavatthuparikkhitānapāṭhañca bhaṇāma se. เชิญเถิดเราทั้งหลาย กล่าวคำนอบน้อมพระรัตนตรัย และบาลีที่กำหนดวัตถุเครื่องแสดงความสังเวชเถิด Buddho susuddho karuṇāmahaṇṇavo. พระพุทธเจ้าผู้บริสุทธิ์ มีพระกรุณาดุจห้วงมหรรณพ Yoccantasuddhapallayañāṇalocano. พระองค์ใดมีต๋าคือญาณอันประเสริฐหมดจดถึงที่สุด Lokassa pāpūpakilesaghātako. เป๋นผู้ฆ่าเสียซึ่งบาปและอุปกิเลสของโลก Vandāmi buddhaṃ ahamādarena taṃ. ข้าพเจ้าไหว้พระพุทธเจ้าพระองค์นั้น โดยใจ๋เคารพเอื้อเฟื้อ Dhammo padīpo viya tassa satthuno. พระธรรมของพระศาสดา สว่างรุ่งเรืองเปรียบดวงประทีป Yo maggapākāmatabhedabhinnako. จ๋ำแนกประเภทคือมรรคผลนิพพานส่วนใด Lokuttaro yo ca tadatthadīpano. ซึ่งเป๋นตั๋วโลกุตตระ และส่วนใดที่ชี้แนวแห่งโลกุตตระนั้น Vandāmi dhammaṃ ahamādarena taṃ. ข้าพเจ้าไหว้พระธรรมนั้น โดยใจ๋เคารพเอื้อเฟื้อ Saṅgho sukhettābhyatikhettasaññito. พระสงฆ์เป๋นนาบุญอันยิ่งใหญ่ กว่านาบุญอันดีทั้งหลาย Yo tiṭṭhasanto sugatānubodhako. เป๋นผู้เห็นพระนิพพาน ตรัสรู้ต๋ามพระสุคตหมู่ใด Lolappahīno ariyo sumedhaso. เป๋นผู้ละกิเลสเครื่องโลเล เป๋นพระอริยเจ้ามีปัญญาดี Vandāmi saṅghaṃ ahamādarena taṃ. ข้าพเจ้าไหว้พระสงฆ์หมู่นั้น โดยใจ๋เคารพเอื้อเฟื้อ Iccevamekantabhipūjaneyyakaṃ vatthuttayaṃ vandayatābhisaṅkhataṃ puññaṃ mayā yaṃ mama sabbupaddavā mā hontu ve tassa pabhāvasiddhiyā. บุญใดที่ข้าพเจ้าผู้ไหว้อยู่ซึ่งวัตถุสาม คือพระรัตนตรัย อันควรบูชายิ่งโดยส่วนเดียว ได้กระทำแล้วเป๋นอย่างยิ่งเช่นนี้นี้ ขออุปัทวะตังหลาย จงอย่ามีแก่ข้าพเจ้าเลย ด้วยอำนาจความสำเร็จอันเกิดจากบุญนั้น อิธา ตถาคโต โลเก อุปปันโน พระตถาคตเจ้าเกิดขึ้นแล้วในโลกนี้ อรหัง สัมมาสัมพุทโธ เป๋นผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง ธัมโม จะ เทสิโต นิยยานิโก และพระธรรมที่ทรงแสดง เป๋นธรรมเครื่องออกจากทุกข์ อุปสมิโก ปรินิพพานิโก เป๋นเครื่องสงบจากกิเลส เป๋นไปเพื่อปรินิพพาน สัมโพธคามี สุคตปเวทิโต เป๋นไปเพื่อความรู้พร้อม เป๋นธรรมที่พระสุคตประกาศ มยันตัง ธัมมัง สุตวา เอวัง ชนามะ พวกเราเมื่อได้ฟังธรรมนั้นแล้ว จึงได้รู้อย่างนี้ว่า ชาติปิ ทุกขา แม้ความเกิดก็เป๋นทุกข์ ชราปิ ทุกขา แม้ความแก่ก็เป๋นทุกข์ มรณัมปิ ทุกขัง แม้ความต๋ายก็เป๋นทุกข์ โสกปริเทวทุกขโทมนัสสอุปายาสาปิ ทุกขา แม้ความโศก ความร่ำไรรำพัน ความไม่สบายกาย ความไม่สบายใจ ความคับแค้นใจก็เป๋นทุกข์ อัปปิเยหิ สัมปโยโค ทุกโข ความประสบกับสิ่งไม่เป๋นที่รักที่พอใจก็เป๋นทุกข์ ปิเยหิ วิปปโยโค ทุกโข ความพลัดพรากจากสิ่งเป๋นที่รักที่พอใจก็เป๋นทุกข์ ยัมปิชัง น ลภติ ตัมปิ ทุกขัง มีความปรารถนาสิ่งใดไม่ได้สิ่งนั้น นั้นก็เป๋นทุกข์ สังขิเตนะ ปัญจุปาทานขันธา ทุกขา ว่าโดยย่ออุปาทานขันธ์ทั้งห้าเป๋นตั๋วทุกข์ เสยยะทิฏฐัง ได้แก่สิ่งเหล่านี้ รูปูปาทานขันโธ ขันธ์อันเป๋นที่ตั้งแห่งความยึดมั่นคือรูป เวทนูปาทานขันโธ ขันธ์อันเป๋นที่ตั้งแห่งความยึดมั่นคือเวทนา สัญญูปาทานขันโธ ขันธ์อันเป๋นที่ตั้งแห่งความยึดมั่นคือสัญญา สังขารูปาทานขันโธ ขันธ์อันเป๋นที่ตั้งแห่งความยึดมั่นคือสังขาร วิญญาณูปาทานขันโธ ขันธ์อันเป๋นที่ตั้งแห่งความยึดมั่นคือวิญญาณ เยสัง ปริญญายะ เพื่อให้สาวกกำหนดรอบรู้อุปาทานขันธ์เหล่านี้เอง ทรมโนโส ภควา จึงพระผู้มีพระภาคเจ้านั้น เมื่อยังทรงพระชนม์อยู่ เอวัง พหุลัง สาวเกหิ เนติ ย่อมทรงแนะนำสาวกทั้งหลายเช่นนี้เป็นส่วนมาก เอวัง ภาคจาปนัสสะ ภควโต สาวเก อนุสาสนี พหุลา ปวัตตติ อันหนึ่งคำสั่งสอนของพระผู้มีพระภาคเจ้านั้น ย่อมเป็นไปในสาวกทั้งหลายส่วนมาก มีส่วนคือกันจำแนกอย่างนี้ว่า รูปัง อนิจจัง รูปไม่เที่ยง เวทนา อนิจจา เวทนาไม่เที่ยง สัญญา อนิจจา สัญญาไม่เที่ยง สังขารา อนิจจา สังขารไม่เที่ยง วิญญาณัง อนิจจัง วิญญาณไม่เที่ยง รูปัง อนัตตา รูปไม่ใช่ตัวตน เวทนา อนัตตา เวทนาไม่ใช่ตัวตน สัญญา อนัตตา สัญญาไม่ใช่ตัวตน สังขารา อนัตตา สังขารไม่ใช่ตัวตน วิญญาณัง อนัตตา วิญญาณไม่ใช่ตัวตน สัพเพ สังขารา อนิจจา สังขารทั้งหลายทั้งปวงไม่เที่ยง สัพเพ ธัมมา อนัตตาติ ธรรมทั้งหลายทั้งปวงไม่ใช่ตัวตน เต มยัง โอตินามหา พวกเราทั้งหลายเป็นผู้ถูกครอบงำแล้ว ชาติยา โดยความเกิด ชรามรเณนะ โดยความแก่และความตาย โสเกหิ ปริเทเวหิ ทุกเขหิ โทมนัสเสหิ อุปายาเสหิ ด้วยความโศก ความร่ำไรรำพัน ความไม่สบายกาย ความไม่สบายใจ ความคับแค้นใจทั้งหลาย ทุกโข ทินนา เป็นผู้ถูกความทุกข์อย่างเอาแล้ว ทุกขปริตตา เป็นผู้มีความทุกข์เป็นเบื้องหน้าแล้ว อัปเปวะ นะหิมัสสะ เกวะลัสสะ ทุกขขันธัสสะ อันตกิริยา ปัญญาเยธาติ ธรรมจะไหน การตามที่สุดแห่งกองทุกข์ทั้งสิ้นนี้ จะพึงปรากฏชัดแก่เราได้ จิระปรินิพพุตัง ปิตัง ภควันตัง สรณัง คตา เราทั้งหลายผู้ถึงแล้วซึ่งพระผู้มีพระภาคเจ้า แม้ปรินิพพานนานแล้ว พระองค์นั้นเป็นสรณะ ธัมมัญจะ สังฆัญจะ ถึงพระธรรมโดย ถึงพระสงฆ์โดย ตัสสะ ภควโต สาสนัง ยถาสตรี ยถาภลัง มนสิกโรมา อนุปฏิปัชฌามะ จักทำในใจ๋อยู่ ปฏิบัติต๋ามอยู่ ซึ่งคำสั่งสอนของพระผู้มีพระภาคเจ้านั้นต๋ามสติกำลัง สาสโนปฏิปติ ขอให้ความปฏิบัตินั้นๆ ของเราทั้งหลาย อิมัสสะ เกวลัสสะ ทุกขขันธัสสะ อันตกิริยาสังวัตตุ จงเป็นไปเพื่อการทำที่สุดแห่งกองทุกข์ทั้งสิ้นนี้เทอญ วันนี้ทำวัตรเจ๊าเนาะ เอาเฉพาะเป๋นบางบทนะ ถ้าจะเอานักไปมันก็นักไป ก็ขอหื้อท่านผู้ฟัง จงทำจิตใจ๋ ทำจิตใจ๋กึ๊ดเถิงตี้กำสั่งสอนของพระพุทธเจ้าเนาะ เฮาบ่ต้องไปกึ๊ดนะ บางผู้ไปกึ๊ดว่า เดี๋ยวจบนี่โทรศัพท์ไปมา นั่นเขาเรียกว่ามันเป๋นอนาคตเน่อ บางทีเฮาโทรติดพ่องติดหลายก็บ่เป๋นหยัง ถ้าคนอื่นติดก็ เออ เฮาก็ทำจิตหื้อเป๋นบวกนะ คนอื่นเปิ้นติด เออ เฮาบ่ได้เสียค่า บ่ได้เสียค่าโทรศัพท์ บ่ได้เสียค่าโทรศัพท์เนี่ย เปิดโอกาส ถ้าติดก็ถือว่าเป๋นโจคเนาะ ถ้าบ่ติดก็บ่เป๋นหยังเนาะ ทำจิตใจ๋หื้อสบาย โดยเฉพาะพระสงฆ์องค์ข้าเจ้าอะ ตี้เปิ้นได้นำธรรมะมานะ ส่วนมากก็เปิ้นก็ประสบก๋ารณ์มาเนาะ ได้ฮ่ำเฮียน ได้ปฏิบัติ ได้ โอ้ มันจะเฮียนสักเล็กน้อยเนาะ ตี้จะได้มาเป๋นครูบาอาจ๋ารย์ มาเผยแผ่ธรรมะหื้อญาติโยมฟังเนี่ย บางรูปบางท่านเปิ้นก็ เปิ้นมีความฮู้ดีนะ แต่บางรูปบางท่านเปิ้นก็อาจจะบ่มี คล้ายๆ ก๋านอู้ก๋านจ๋าหยัง เปิ้นอาจจะบ่ถนัด แต่ความฮู้เปิ้นก็นัก ความฮู้เปิ้นก็นัก ฉะนั้นก๋านตี้เฮาฟังธรรมวัตรเจ๊า ตี้ครูบาได้สวดไปตะกี้เนาะ ในเดี๋ยวนี้เฮาก็ตั้งใจ๋ฟังมันก็เป๋นบุญละ ฉะนั้นในกำสั่งสอนของพระพุทธเจ้าเนี่ย เปิ้นว่าก๋านปฏิบัติตี้ไม่ผิดนะ ก๋านตี้ปฏิบัติตี้บ่ผิดมีสามอย่าง ในหลักสูตรนักธรรมตรี อาปัณณกปฏิปทา คือก๋านบ่ปฏิบัติผิดนะ ส่วนมากเดี๋ยวนี้คนเฮานี่ส่วนมากมันจะเอนเอียงไปตางอื่นนะ คือบ่ฮู้ว่าอันใดเป๋นของพระพุทธเจ้า อันใดบ่ใจ้เป๋นของพระพุทธเจ้าอะ มันแยกแยะบ่ได้นะ เพราะว่าอย่างอื่นมันก็เข้ามาผสมปนเปกั๋น ก็เฮา ชาวพุทธเฮาอะ ถ้าเฮาฟังรายก๋านวิทยุนี่ก็คงจะแยกแยะได้พ่อง แยกแยะได้พ่อง แต่ว่าถ้าตี้เปิ้นบ่ได้ฟัง หรือว่าเปิ้นยังอาจจะบ่มีพระสงฆ์องค์ข้าเจ้าได้แนะนำ หรือว่าโอกาสตี้จะฟังธรรมะของพระพุทธเจ้าน่ะ มันก็ยากเหมือนกั๋นนะ อย่างยกตั๋วอย่าง อย่างเฮามีงานศพงานสร้างต่างๆ ผู้ตี้ไป ก็ส่วนมากก็บ่ใค่ไปฟังธรรมอะ ไปฟังธรรมแล้วก็ ส่วนมากก็ไปอู้กั๋น ปะ พบปะกั๋น เวลาเปิ้นตุ๊เจ้าบ่ได้ขึ้นนะโมเนี่ย บ่อู้กั๋นเตื้อ มากองนะโม ขึ้นนะโมปุ๊บเอาละ นี่มันก็เป๋นอย่างอี้ส่วนมากนะ ส่วนมาก แต่ว่าผู้ตี้ฟังรายก๋านนี่ส่วนมากก็ตั้งใจ๋ฟัง ยินดีขนาดเลย ตี้ว่ารายก๋านวิทยุคลื่นสีขาวได้รับความนิยม ได้รับความนิยมอย่างมหาศาล คือก๋านทำวิทยุคลื่นสีขาวเนี่ย มันยิ่งกว่าสร้างวิหารเป๋นร้อยล้านพันล้านน่ะ บางทีสร้างวิหารเป๋นร้อยล้านพันล้าน คนมาฟังธรรมบ่กี่คนอะ นี่ แล้วก็ตั้งใจ๋ฟังแต๊ก็บ่มี แต่ว่าคลื่นสีขาวเฮาเนี่ย โอ้ ความเสียสละของครูบาอาจ๋ารย์เนี่ย มันบ่สามารถตี้จะไปอันนี้ได้นะ ได้ว่าต้านมีความสละ เสียสละ ลุกเจ๊าตวยนะ วันนี้ต้านพระครูอภิวัฒน์ก็ต้องลุกเจ๊าต๋ามอาตมาเหมือนกั๋นนะ ต๋ามครูบาเหมือนกั๋น ฉะนั้น อาปันนกปฏิปทาคือก๋านปฏิบัติบ่ผิดนะ ถ้าใผเยียะต๋ามนี้มันผิดแน่ ถ้าผิดเนี่ยก็โทรมาเน่อ ถ้าผิดเนี่ย โทรมาเต๊อะ ว่ามันผิดอย่างใดเน่อ อันดับแรกคืออย่าง มันมีสามอย่างนะ อาปันนกปฏิปทา คือก๋านปฏิบัติไม่ผิดสามอย่าง นึ่ง นึ่ง สำรวม สำรวม ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ในเมื่อหันรูป ฟังเสียง ดมกลิ่น ลิ้มรส ถูกต้องโผฏฐัพพะ และฮู้ธรรมารมณ์ด้วยใจ๋ บ่ยินดียินร้ายนะ บ่ยินดียินร้าย คนความทุกข์ตี้มันเกิดขึ้นทุกวันนี้ มาจากยินดีและยินร้าย นะ อันใดนะ สมมุติว่า เป๋นรูป เป๋นรูปก็คือเป๋นตี้เฮาหันนะ ตี้เฮาหันเนาะ ยกตั๋วอย่างหันรถเปิ้นเนาะ หันรถเปิ้นงาม ราคาแปง ใค่ได้ แน่ ใค่ได้ นี่เขาเรียกว่ายินดีละ อยากได้ละ กิเลสเปิ้นอยากได้ เสียงก็เหมือนกั๋น โอ้ นักร้องคนเนี้ย เสียงม่วนแต๊นะ หมอลำคนนี้ อีเก้คนนี้ เสียงม่วน ยินดี แล้วก็เปิ้นว่าทำจิตใจ๋หื้อเป๋นก๋าง ทำจิตใจ๋หื้อเป๋นก๋างนี่หมายความว่า บ่ต้องยินดีและยินร้าย ถ้าปฏิบัติตี้บ่ผิดนะ เพราะว่าในคำสั่งสอนของพระพุทธเจ้าเนี่ย เปิ้นว่าสุญญตา คือทำหื้อจิตนี่มันว่างก่อน ถ้าเฮาทำจิตบ่ว่าง กิเลสมันก็จะแทรกเข้ามานะ สมมุติว่าเฮาใค่ได้รถนะ มันก็เป๋น ใค่ได้ มันก็เป๋นตัณหาเนาะ แล้วมันบ่ได้อะ เปิ้นมีรถเก๋ง เฮาจะได้มี เฮาจะได้มีรถเก่า เปิ้นรถจะนี่แอะ ความทุกข์มันก็เกิดขึ้นนะ เปิ้นมีก็เป๋นของเปิ้น เฮาก็มีอย่างใดน่ะ สตีฟ จ็อบส์ เปิ้นตี้ว่า ตี้กึ๊ดเรื่องโทรศัพท์นี่นะ เรื่องโทรศัพท์ตี้เฮาใจ๊บ่าเดี่ยวนี้ สตีฟ จ็อบส์ นี่เปิ้นว่า รถราคา 30,000 300,000 หรือ 3 ล้าน มันก็มีค่าเต้ากั๋น เพราะเถิงจุดหมายปลายตางเหมือนกั๋น มันบ่ต่างกั๋นตรงไหน ใจ๊กระเป๋าราคา 300,000 หรือว่า 3 ล้าน มันก็ใส่เงินใส่ทอง บ่หันเงินทองมันเพิ่มขึ้นนี่ นี่เขาว่าเป๋นคนตี้มีปัญญานะ ถ้าบ่มีปัญญาเปิ้นไปกึ๊ดเถิงเรื่องโทรศัพท์ได้เนาะ เรื่องโทรศัพท์ได้ตี้เฮาใจ๊กั๋นทุกวันเนี่ย เปิ้นมาประพฤติปฏิบัติตี้มาทำจิตหื้อว่าง ตี้ประเทศอินเดียได้ปะกับอาจ๋ารย์นิกายเซนนะ จ๋นกึ๊ดค้นเรื่องโทรศัพท์ตั๋วเนี้ย หื้อมันกระทัดรัด หื้อมันใจ๊ แล้วก่อนมันก็ใจ๊อย่างว่านะเนาะ เครื่องใหญ่อะ เครื่องใหญ่แล้วก็ใจ๊ยาก เปิ้นก็เลยใจ๊จิตว่างของเปิ้นน่ะ สำรวมต๋าหู สำรวม บ่หื้อยินดีและยินฮ้าย ก๋านยินดีและยินฮ้ายเนี่ย ทำหื้อเสียทรัพย์เต้ากั๋นนะ ทำหื้อเสียทรัพย์เต้ากั๋น ไปกาดเนาะ ใค่ได้มันละ ใค่ได้ก็จกจ่ายละ ถ้ายินฮ้ายก็หมายเถิงว่า เปิ้นว่า ยินดีก็หมายความว่า มันเกินปกติอะ เขาว่ามันผิดปกติ ยินฮ้ายก็ผิดปกติเหมือนกั๋น ผิดปกติ หมอนี่เขาหยังจังมันแต๊จังมันว่า อยากหื้อมันหนี อยากหื้อมันหนี ต๋า หู จมูก ดมกลิ่น จะดมกลิ่นใน กลิ่นตี้หอมอย่างเดียวอะ กลิ่นเหม็นบ่ชอบ นี่มันเหม็นแต๊เหม็นว่า อาหารก็เหมือนกั๋นนะ ชอบกิ๋นอาหารดี อาหารบ่ดีก็ อันนี้มันจ๋างไป อย่างอั้นอย่างอี้ บางผู้บางคนเนี่ย โขดมาน่ะ เขาว่า โขดมาน่ะ มันเย็นฮ้ายน่ะ มีทีวี มีหยัง เอาไปขว้างพ่อง ปุ๊บพ่องเนี่ย ถ้ายินดีนี่หมายถึงว่า เอาละ เงินทองมีเต้าใด จะเอาไว้จ่ายอย่างอื่น บ่กึ๊ดละ ชอบตั๋วนี้ก็เลยซื้อมาเนี่ย ซื้อมาก็เลย บางผู้บางคนก็เป๋นหนี้เป๋นสินเกี่ยวกับบัตรเครดิตต่างๆ เนี่ย เอาเงินอนาคตมาจ่ายในปัจจุบันน่ะ คนสมัยเก่านี่เปิ้นเรียกว่า เปิ้นเอาเงินอดีตมาใจ๊ปัจจุบันนะ เช่น สมมุติว่าเปิ้นจะแป๋งบ้านนะ เปิ้นก็ฮิดไม้ก่อนละ ปู๊นน่ะ มีไม้มีหยังฮิด ฮิด ฮิดไว้ก่อน ถ้าในสังคมล้านนาไทยเฮาทั่วไปเนี่ย เปิ้นก็จะคล้ายๆ ว่าขอปี้น้องจาวบ้าน ตี้เป๋นศาลาพ่อง จะเป๋นหยังพ่อง มาแป๋งบ้านจ้วยกั๋น ก็เฮาอาจจะเลี้ยงอาหารก๋านกิ๋นเนาะ ก็แป๋งบ้าน แล้วก็ไม้มันก็มีพร้อมหมดอะ เปิ้นก็บ่ต้องไปติดหนี้หยังอะ แต่บ่าเดี่ยวนี้มันตรงกั๋นข้าม ไอ้ก๋านเปลี่ยนแปลงของโลกเนี่ย มันเปลี่ยนแปลงเร็วมาก ในอดีตน่ะ ในอดีตกับปัจจุบันเนี่ย ครูบาก็ 70 ปี๋นะ 70 ปี๋เนี่ยก็หันก๋านเปลี่ยนแปลงนี่ ตี้สมัยเก่าเนี่ย อู้ง่ายๆ เนาะ สมัยเก่าเนี่ย คนใดเป๋นคนโสดนี่นะ เปิ้นจะเพ่งเล็งกั๋นนะ สมมุติว่านี่มีลูก 10 คนนี่เนาะ มีลูก 10 คน คนใดโสดเนี่ย เปิ้นจะเพ่งเล็งกั๋นว่า หมอนี่บ่มีเจื้อมีสาย เป๋นบ่าวเฒ่าสาวเฒ่า อย่างนี้นะ แต่นะ สมัยเก่าน่ะ เปิ้นเถิงมีครอบครัวนะ เปิ้น แต่บ่าเดี่ยวสมัยเก่าเนาะ เปิ้นบ่ต้องมาเฮียนหนังสือ จบ ป.4 ทีหลังมาก็ได้เป๋นบ่าวเป๋นสาวก็ ละก่อนก็มันก็มีแอ่วสาวด้วยเนาะ บ่าเดี่ยวนี้แอ่วสาวบ่มีละ บ่ฮู้มีสาวแอ่วละ บ่าวก็บ่ใค่มี ก็เลยแก่ขึ้นคานกั๋น บ่ว่าเป๋นสาวเป๋นบ่าวเนี่ย บ่าเดี่ยวรัฐบาลทั่วโลกนะ เดือดร้อนกั๋น คนบ่มี คนรุ่นหนุ่มรุ่นสาวบ่มี รุ่นหนุ่มรุ่นสาวบ่มี งานมงคลน่ะ แต่งงานเหมือนๆ จะหันข้าง แต่งงานอวมงคลน่ะ งานสีดำสีขาวเนี่ย มันมีทั่วไปน่ะ แต่ว่าก๋านมีเนี่ยมันมีทั่วไปตั้งแต่อดีตมาแล้ว แต่ว่าของใหม่มันบ่เพิ่มนะ สมัยเก่าเนาะ เปิ้นก็ เปิ้นเอาลูกเป๋น 10 เนาะ ตี้หมู่เฮาหันหน้าหันต๋ากั๋นทุกวันนี้น่ะ ก็เพราะว่าคนละก่อนเปิ้นเอาลูกนักนั่นกะ มันเถิงมีหมู่เฮาเนี่ย ตี้ครูเปิ้นว่า เด็กในวันนี้คือผู้ใหญ่ในวันหน้าน่ะ ละก่อนเฮาเป๋นละอ่อนเนาะ ถ้ามีก๋านมีงานวัดเนี่ย ละอ่อนมันตึงมีเศร้าๆ อะ ละอ่อนก็ไม่กล้าอีกนะ เดี๋ยวบ่มีนะ บรรยากาศตั๋วนี้บ่มี ละอ่อนก็บ่มี แม่ก้าก็บ่มี เนี่ย มันเปลี่ยนแปลงไปนะ มันเปลี่ยนแปลงไป ละก่อนนี่ละอ่อนกับแม่ก้านี่เป๋นสีสันของงานนะ เป๋นสีสันของงานเลย อย่างเหม้านี่กะ ถ้าเหม้าใหญ่จะมา เหม้าน้อยมาก่อนละ เหม้าน้อยมาก่อนน่ะ เป๋นสีสันของงาน สมัยเก่ามันว่าเนี่ย ลูกมากจะยากจนเนี่ย ละก่อนกั๋วลูกนัก ก่อนคนนักแต๊น่ะ ก่อนคนนักแต๊ เวลามีก๋านมีงานของครูบาอาจ๋ารย์เนี่ย โอ้โห คนเป๋นหมื่นเป๋นแสนนะ ไปหันละก่อน โลงศพของครูบาดวง อินทยโสนี่ เป๋นเจ้าอาวาสวัดแม่ขจารเนาะ ครูบาก็เกยเป๋นเจ้าอาวาสเหมือนกั๋น ตี้วัดแม่ขจาร จะได้ว่าเป๋นครูบา เพราะว่าครูบาดวงเนี่ย ครูบาดวง อินทยโสนี่ ตี้เป๋นเจ้าอาวาสวัดแม่ขจาร อำเภอเวียงเป้า จังหวัดเจียงฮายนะ ครูบาศรีวิชัยเปิ้นบวชหื้อเนาะ เป๋นศิษย์ของครูบาศรีวิชัย แล้วก็ต๋อนนั้นก็มีเรื่องกั๋นเนาะ ตี้ว่าครูบาศรีวิชัยเปิ้นบวชบ่ถูกต้องอย่างต่างๆ มีใบมีหยังเนี่ย ตี้จริงในพุทธเจ้านี่เปิ้นตรัสว่า ถ้าตุ๊เจ้า 10 พรรษาขึ้นนะ สามารถจะเป๊ก คนได้นะ แต่บ่าเดี่ยวนี้มันมีกฎหมายขึ้นมาแหมกำว่า ผู้ตี้จะเป๊กได้ก็ต้องมีใบของพระอุปัชฌาย์น่ะ สมัยเก่าเมื่อพระพุทธเจ้าว่า ใผมี 10 พรรษาก็สามารถจะบวชกุณบุตรได้ กุณบุตรได้นะ คนนักนะ คนนัก เขาว่า บางทีไปเขาว่า โอ้ ใค่หื้อตุ๊เจ้าเฮา ใค่หื้อตุ๊เจ้าเฮามรณภาพ ใค่หื้อตุ๊เจ้าเฮาต๋าย เพราะสมัยเก่ามันมีตุ๊เจ้าแก่นะ อายุบ่เถิง 30 ก็สึกอะ มันได้ตึงตางโลกตางธรรมนะ สมัยเก่าน่ะ บ่กองว่าเป๋นตุ๊เจ้าเนาะ เป๋นเจ้าอาวาส สึกไป บางผู้บางท่านก็ไปเป๋นปู่จ๋ารย์นะ ไปมีครอบครัวนะ ไปเป๋นพลเมืองดีของชาตินี่เนี่ย มันได้ตึงสองอย่าง มันได้ตึงสองอย่าง ได้ตึงตางโลกและตางธรรม แต่ก่อนก็ฮ้องกั๋นตุ๊ปี้ ตุ๊ปี้อะ บ่าเดี่ยวตุ๊ปี้บ่ใค่มีอะ มีตุ๊ลุงนะ เลยตุ๊ลุงละ เลยตุ๊ลุงเนาะ แต่ก่อนตุ๊ลุงอะ 30 ป๋ายก็ตุ๊ลุงแล้วนะ 30 ป๋ายตุ๊ลุงอะ มันก็เปลี่ยนแปลง แล้วก็สมัยเก่าส่วนมากคนเฮาก็มีครอบครัวกั๋นเนาะ มีครอบครัวกั๋น คนเถิงนักนะ คนเถิงนัก บ่าเดี่ยวนี้บ่ใค่มีละ ต่างประเทศ บ่ว่าประเทศจีน บ่ว่าประเทศเกาหลี เนี่ย อย่างใดจะหื้อคนนัก จะหื้อคนมันเพิ่มขึ้นน่ะ มันลดลง ลดลง ประเทศจีนก็ปี๋ไหนลดลงเป๋นหลายล้านน่ะ เป๋นหลายล้าน เป๋นหลายล้าน ยังผ่อจัง สมัยจังฟ้อนมีก้าสาวอะ บ่าเดี่ยวนี้จังฟ้อนสาวบ่ใค่มีอะ มันเขียม เลยเอาแม่บ้านน่ะ แม่บ้านมาฟ้อนกับผู้สูงอายุกับฟ้อนเนี่ย เพราะสาวมันมีนะ สาวมันมีน่ะ มันก็เปลี่ยนแปลง สมัยก่อนพะโยม เวลากิ๋นสลากเนาะ พระเณรฉัน ฉันเรียบร้อยอะ พะโยมนี่ไปอันนี้หรอก พะโยม สถาบันเฮานี่มันเสียไปอะ สถาบันพะโยมเนี่ย คือถ้าเป๋นโรงเรียนก็หมายความว่า ไอ้ อย่างอะ อย่างวิทยาลัยครูตี้จะเป๋นครูกา เป๋นราชภัฏน่ะ เปิ้นก็ผลิตจะมาเป๋นครู มันก็ พะโยมเนี่ยก็คือ พะโยมเนี่ยมัน ก่อนจะเป๋นเณร มันต้องเป๋นพะโยมเหมือนก่อนเนาะ สถาบันพะโยมเฮาบ่ใค่มีละ เดี๋ยวนี้ หายากขนาดนะ พะโยมนี่อาจจะสูญพันธุ์ไปแล้วอะ ศิษย์วัดนี่นะ แล้วก่อนนี่ โอ้ คนใดเปิ้นมีลูกสี่ห้าคนนี่ เปิ้นก็เอาไป สี่ห้าคน อาจจะเอาไปวัด เอาไปหื้อตุ๊เจ้าสั่งตุ๊เจ้าสอนน่ะ อันใดมันลึกน่ะ อันใดมันลึกหื้อตุ๊เจ้าสั่งตุ๊เจ้าสอน วัดมันก็ได้อะน่ะ ถ้าสมัยเดี๋ยวนี้ ถ้าใผมาถามว่า มีเณรก่อยน่ะ แสดงว่ามันล้าสมัยขนาด มันล้าสมัย มันมีละ ขนาดตุ๊เจ้ายังบ่ใค่มีน่ะ ตุ๊เจ้ายังบ่ใค่มีนี่ นี่คือ ถ้าจะอู้ไปลึกๆ จริงๆ ก็เป๋นนโยบายของรัฐบาลนั่นแหละ เอาอู้แต๊ๆ นะ ถ้ามันปล่อยเปิ้นมาเป๋นพันๆ ปี๋ เปิ้นยังบ่หัน อันนี้เปิ้นก็ต่อๆ กั๋นมาน่ะ แต่ว่าอะหยังหลายๆ อย่างเนาะ เข้ามาเฮาก็เลียนแบบตางต่างประเทศพ่อง ตี้เขาบ่เลียนแบบ เขาก็อยู่ของเขาได้นะ เขาก็มีคนของเขา บ่ได้ลดน้อยลง บ่ได้ลดน้อยลง ประเทศจีนนี่โดนประเทศอินเดียแซงไปละ แซงไปละ แซงไปละ นี่เดือดร้อน ฉะนั้นก๋านตี้เฮาจิตใจ๋ หมายความว่าทำจิตเป๋นก๋าง จะไปยินดีและยินฮ้ายน่ะ ก๋านยินดียินฮ้ายน่ะ มันจะนำความทุกข์มาหื้อตั๋วเฮา เนี่ย พระพุทธเจ้าสอนไว้ มันจะนำความทุกข์มาหื้อแก่ตั๋วเฮา เฮาต้องทำจิตหื้อเป๋นก๋าง ทำจิตหื้อเป๋นก๋าง จะไปยินดีและยินฮ้าย ในเมื่อหันรูปฟังเสียงดมกลิ่นลิ้มรสถูกต้องโผฏฐัพพะและฮู้ธรรมารมณ์ด้วยใจ๋ อารมณ์ตี้เกิดกับใจ๋เฮาก็เหมือนกั๋น เฮาก็บ่ควรจะไปยึดมั่นว่าอารมณ์ดี อารมณ์บ่ดี เดี๋ยวอารมณ์ดีมันก็จะผ่านไป อารมณ์บ่ดีมันก็จะผ่านไป เฮาจะไปยึดว่าเฮาเป๋นผู้เสวยอารมณ์ดีและอารมณ์บ่ดีน่ะ ต๋อนตี้มันตุ๊กข์ก็เพราะเฮายึดนั่นแหละ เนี่ย ตี้ ตี้ได้สวดตะกี้น่ะ รูปูปาทานขันโธ ว่าโดยย่ออุปาทานขันธ์ตังห้าเป๋นตั๋วทุกข์น่ะ ถ้าเฮาบ่ยึด มันก็บ่ทุกข์อะ ถ้าเฮายึด เวลาอย่างเฮานั่งน่ะ ถ้านั่งคุกเข่านี่น่ะ ถ้านั่งคุกเข่า ส่วนมากบ่าเดี่ยวนี้ พระเณรเหล่าก่อนนี่มันจะนั่งคุกเข่านะ ถ้าทำวัตรเย็นน่ะ ปู้นน่ะ กาลันตะเร สังวริตุง วะ สังเฆ ปู้นน่ะ เปิ้นจะนั่งพับเพียบนะ บ่าเดี่ยวนี้นั่งพับเพียบยังบ่ค่อยได้นะ คนน่ะ นั่งคดถวายเนาะ เออ แล้วก่อนเปิ้นนั่งคุกเข่าสวดทำวัตรนี่นะ นั่งคุกเข่า ปอสามเณรน่ะเนาะ สามเณรติณ อภิวันท์สนองน่ะ ตี้สวดปาฏิโมกข์ได้ ป้อเป๋นคนแถวเนี้ย เป๋นคนบ้านทุ่งโป่งนี่แหละ แม่เป๋นคนตางอีสานปู้นเนาะ แกเวลานั่งน่ะ บางทีนั่งสวดปาฏิโมกข์นี่ นั่งคุกเข่าก็มีนะ ไหว้ โอ้ มันกึ๊ดเถิงเณรสมัยเก่าอะ ตี้ครูบาอาจ๋ารย์หื้อเรียบเนี่ย มันก็เป๋นอย่างอั้นแต๊นะ นะ เป๋นอันเรียบ เขาว่าเรียบ เรียบท่อง นะ ย้อนท่อง ปู้นน่ะ เฮียนตั้งแต่ทำวัตรเจ๊า ทำวัตรเย็น เฮียนอริยาสิโก เฮียน โอ้โห เสขีวัตร 75 อย่างสะพะสะเปดอะ เฮียนน่ะ ต๋ามเป๋นขยมเนี่ย มันเฮียนนัก แล้วก่อนนี่มันบวชตั้งแต่น้อยอะ บวชตั้งแต่เป๋นขยมมา ฝึกฝนตั้งแต่น้อยมา เถิงเวลามาเป๋นเณร เป๋นตุ๊เจ้า มันก็คล่องอะ มันก็คล่องอะ แต่ตี้สมัยเดี๋ยวนี้ก็ส่วนมากก็ มันมีสองอย่าง นึ่ง ตี้เปิ้นเกยเป๋นน้อยเป๋นหนาน เปิ้นมาเป๊กก็มีนะ มาเป๊กเป๋นตุ๊เจ้า อันนี้ก็บุญเก่าเปิ้น ของเก่าเอามาใจ๊ และอย่างนึ่งตี้เปิ้นบ่ได้เป๋นน้อยเป๋นหนาน เปิ้นมาเป๊กนี่ก็อิดน้อย คือจะต้องเฮียนใหม่ เพราะว่าคนอายุแก่น่ะ มันเฮียน มันเป๋นบางต๋นนะ มันจะเฮียนยาก มันจ๋ำบ่ค่อยได้อะ มันจ๋ำบ่ค่อยได้ มันเหมือนกับไม้แก่น่ะ ไม้แก่มันดัด ดัดก็ มันก็ยากหน้อย มันเหมือนไม้หนุ่มน่ะ อย่างตี้เปิ้นฟ้อนกั๋นน่ะ เปิ้นฟ้อนกั๋นตี้ว่า ไอ้นาฏศิลป์อย่างเนี้ย เปิ้นก็จะหักมือตั้งแต่น้อยๆ น่ะ หื้อมันอ่อนไหว หื้อมันอ่อนไหว อันตี้นึ่งเนี่ย จะไปยินดียินร้ายในเมื่อฟังเสียง รูป กลิ่น ลิ้ม รส ถูกต้อง โผฏฐัพพะ และรู้ธรรมด้วยใจ๋ เสียงกั๋นนะ เฮาก็จะไปติด บางผู้บางคนก็ติดเสียงตุ๊เจ้าออกรายก๋านพ่อง เฮ้ย วันนี้อาจ๋ารย์เนี่ยออกเนี่ย ขาดไปละ เฮาบ่ต้องติดนะ ถ้าเฮาติดมันจะเป๋นตุ๊กข์นะ ถ้าเปิ้นบ่ได้ออก ว่าวันนี้เปิ้นป่วยน่ะ อย่างตุ๊ลุงยองอะ บ่ได้ออกเมินแล้วนะ ขึ้นสีขาวอะ เออ ศรัทธาก็กึ๊ดเถิง เปิ้นว่าบ่ต้องไปกึ๊ด บ่ต้องไปฟังก็คือฟังนะ ตี้มันจะบ่ตุ๊กข์นะ ก็คือเฮาจะไปยึด ถ้าเฮายึดผูกพันกับหยัง มันก็จะนำความตุ๊กข์มาเฮาละ มันจะนำความตุ๊กข์เฮา ได้ฟังก็เป๋นโจ้คอะ เถิงได้ฟังเฮาก็บ่ต้องไปยึดว่าเฮาเป๋นผู้ฟังน่ะ มันจะนำความตุ๊กข์มาเฮา ง่อมหาละ ง่อมหาอาจ๋ารย์นั่นน่ะ เปิ้นออกรายก๋านน่ะ ได้บ่ออก ง่อมก็คือมี ถ้ามันมีน่ะ ตุ๊เจ้าเกยออกรายก๋าน แล้วบ่ออกรายก๋าน มี แล้วมันมี ต้องยึดตี้มันมีก่อนเน่อ มีหลานอยู่กับตั๋วเอง หลานไปอยู่กับป้อกับแม่มัน กึ๊ดเถิงหลานหั้นละ เนี่ยก็คือยึด เฮาทำหน้าตี้นะ แต่จะไปยึดว่าเฮาเป๋นเจ้าของนั่น เป๋นเจ้าของนี่ มันจะบ่ตุ๊กข์กับตั๋วเฮา แม้แต่เฮาเลี้ยงหมา เลี้ยงแมว แมวจัง เฮาเลี้ยงต๋ามหน้าตี้ของเฮา บางผู้คนนี่หมาของเฮา นี่แมวของเฮา เวลาหมาแมวนี่มันอายุจ๋ำกัดอะ มันต๋ายก่อนเฮาอะ มันต๋ายก่อนเฮาอะ เฮาก็กึ๊ดเถิงมัน เฮาก็ตุ๊กข์ บ่ได้นอนบ่หลับ ตี้จริงบ่จ๋ำเป๋นอะ คือเฮาเลี้ยงมัน ทำหน้าตี้เปื้อหน้าตี้ของเฮานะ ของเฮา แต่ถ้าเฮายึดว่าเป๋นของเฮา เป๋นของเขาเนี่ย มันนำความตุ๊กข์มาหื้อแก่เฮาน่ะ ว่าโดยย่ออุปาทานขันธ์ตังห้าเป๋นตั๋วตุ๊กข์ ถ้าเฮายึดอุปาทานขันธ์ตังห้า รูป เวทนา สัญญา สังขาร เวทนาก็เหมือนกั๋น ก็คือ ความดีใจ๋ ความเสียใจ๋ ความตุ๊กข์ ความสุข มันก็เป๋นชั่วคราวเนาะ เฮาจะกึ๊ดว่าเฮาไปเสวยตั๋วนั้น เฮากึ๊ดว่าเฮาเสวยตั๋วนั้นเนี่ย มันก็จะนำความตุ๊กข์ ความสุขมันก็จะผ่านไป เหมือนกับเฮานั่งภาวนานี่ก่ะ ภาวนามันสงบ เฮาจะไปติดความสงบก็บ่ได้นะ แล้วว่าแหมวันนั่งนะมันสงบอะ อ้าว มันก็วุ่นวายแหมแล้วอะ ฉะนั้นเฮาเป๋นเพียงแต่ผู้ดูบ่ได้ ผู้ดูนี่เหมือนกับเฮาดูทีวีน่ะก่ะ เฮาดูไปอั้นน่ะ ดูพิจารณาไปอั้นน่ะ ใจ๊สติและปัญญาเป๋นเครื่องวัด เป๋นเปื้อนของเฮานะ เป๋นเปื้อนเฮา แต่ถ้าเอาตั๋วตนเป๋นเปื้อนเฮาน่ะ มันจะนำความตุ๊กข์มาหื้อแก่เฮาเนาะ นี่มันเป๋นเรื่องตี้ปฏิบัติได้ ปฏิบัติได้ แล้วก็เยียะกั๋นไป เอาอันนี้ อันตี้นึ่งเนี่ย มันก็มีละเอียด สามารถจะแยกแยะได้นะ สอง โภชเน มัตตัญญุตา รู้จักการประมาณในการกินอาหาร ไม่มากและไม่น้อยนะ ไม่มากและไม่น้อย คนเฮาบ่าเดี่ยวนี้มันแปลกมาก ส่วนมากอาหารก๋านกิ๋นเนี่ย เมืองอ้ายบ่ใค่กิ๋นข้าวกั๋นนะ ไปกิ๋นกาแฟแตน แล้วไปกิ๋นข้าวต๋อนแลงปู้น ต๋อนแลงเอาเต๋มตี้อะ ถ้าเอาต๋ามความจริงเนี่ย คนเฮาเนี่ย โภชเน มัตตัญญุตาเนี่ย หมายความว่าพุทธเจ้านี่เปิ้นบอกว่า ถ้าเฮากิ๋นจะไปหื้อมันอิ่มล้ำ เผื่อน้ำพ่อง เผื่อน้ำ ถือว่า ก่อนมันจะอิ่มสัก 5 กำ อย่างนี้นะ ตี้เฮาจะเอาใส่เนี่ย เฮาก็หยุดไว้ก่อน เฮาก็เอาน้ำมันเร็น เพราะว่าเวลากิ๋นอิ่มล้ำเนี่ย มันจะทำหื้อ เปิ้นเกยทดลองกั๋นนะ มันมีหนูสองพวก พวกนึ่งหื้อกิ๋นอิ่มกู้คาบอะ กิ๋นอิ่มจ๋นปอวันถ้วนสมบูรณ์เนาะ เดี๋ยวนี้เปิ้นมีนะ เปิ้นมีทีวี เปิ้นออกหยังอะ ตี้เกี่ยวกับคนตี้ต๋ายไปเนาะ เปิ้นก็เอา AI น่ะ มันเอามาทำเป๋นอย่างเศรษฐากา สรพงษ์กา อย่างนี้นะ เอามาว่าจะไปถวายอาหารพระตี้เป๋นมูกเป๋นมันเป๋นอะหยังนักเกินไปเนาะ เป๋นอาหารธรรมชาติ จะทำหื้อพระเนี่ย เป๋นโรคภัยไข้เจ็บอย่างต่างๆ เนี่ย เปิ้นก็เตือนมาเหมือนกั๋น สำคัญมาก โภชเน มัตตัญญุตา รู้จักการประมาณก๋านกิ๋นอาหาร หมายความว่า คนเฮากิ๋นอาหารน่ะ ถ้ากิ๋นข้าวมันจะเป๋นพลังงานเนาะ เพื่อเฮาจะไปได้เยียะก๋านนะ เฮาจะไปเยียะก๋าน เยียะนั่นเยียะนี่ก็ เฮากิ๋นข้าวมันเป๋นพลังงาน มันเหมือนกับเฮาเติมน้ำมันใส่รถเหมือนกั๋นเนาะ เติมน้ำมันใส่รถแล้วเฮาวิ่ง เพราะน้ำมันมันอยู่หั้นเนาะ เฮาก็วิ่งได้ แต่บางครั้งเฮาเติมน้ำมัน เฮาบ่วิ่งอะ เฮาป่อยมันอยู่หั้นน่ะเนี่ย ป่อยมันอยู่หั้น มันก็ทำหื้อรถนั้นใจ๊ก๋านบ่ค่อยได้เต้าใด แล้วบ่มีประโยชน์ตวย ฉะนั้นกิ๋นข้าวงายน่ะ สำคัญตี้สุด เพราะข้าวงายเป๋นสิ่งสำคัญ เฮากิ๋นข้าวงายแล้ว เฮาก็ไปเยียะก๋าน เยียะนั่นเยียะนี่ได้ เยียะเกษตรก็ได้ เยียะอะหยังได้หมดอะ เพราะว่ามันมีพลังงานน่ะ มันมีพลังงาน อย่างหนูตี้ว่าน่ะ หนูตี้กิ๋นได้กิ๋นอุดมสมบูรณ์ หนูแหมพวกก็เป๋นอดๆ อยากๆ นะ อดๆ อยากๆ ได้กิ๋นพ่อง บ่ได้กิ๋นหลายน่ะ ถ้ามันกิ๋นกู้คาบนี่ เอามาหื้อกี่คาบอะ มันจะบ่ต่อสู้นะ มันจะบ่ต่อสู้นะ เฮาสังเกตบ่เต๊อะ อย่างแมวอะ แมวป่ากับแมวบ้านอ้อ อันใดจะเก่งกว่ากั๋นอ้อ หมาป่ากับหมาบ้าน อันใดจะเก่งกว่ากั๋นอ้อ หมาป่านี่มันต่อสู้อะ มันได้ออกก๋ำลังอย่าง มันเถิงเก่งกว่าหมาบ้านน่ะ แมวก็เหมือนกั๋น มันเถิงเก่ง เนื้อตั๋วมันก็แน่นน่ะ แน่นแต๊กอะ แน่นแต๊ก ตี้เลี้ยงดีๆ นี่ เนื้อตั๋วนี่มันแน่นอะ บ่ใค่แข็งแรงนะ บ่ใค่แข็งแรง ฉะนั้นข้าวงายนี่สำคัญตี้สุด เป๋นพลังงาน แต่คนเฮาไปเน้นในเรื่องกิ๋นข้าวแลงน่ะ กิ๋นข้าวแลง กิ๋นแล้วก็หลับ มันก็บ่ได้เยียะก๋านหยังอะ บางคนกิ๋นแล้วก็ดูทีวีอะ อะหยังหลับเนี่ย แล้วร่างก๋ายเฮาเนี่ย เมื่อคืนเนี่ย มันจะต้องมาทำงานย่อยอาหารน่ะ เอาซ้ำ หื้อเปิ้นพักผ่อนนะ หื้อร่างก๋ายพักผ่อน ภายในนะ ว่ากระเพาะอะหยังน่ะ เอากระทำหื้อมันทำงานเนี่ยมันละ ทำงานน่ะ พุทธเจ้าเปิ้นเถิงก๋ำหนดว่าหื้อตุ๊เจ้ากิ๋นข้าวแลงอะหยังต่างๆ เนี่ย มันเป๋นเพราะเหตุเนี่ย นั่งภาวนาก็บ่ได้ เดินจงกรมอะหยังก็บ่ได้สักอย่างอะ เพราะว่า ไอ้กิ๋นน้อย เขาว่ากิ๋นน้อยเนี่ย นี่โลกเปิ้นพิสูจน์กั๋นแล้วว่า ถ้ากิ๋นคาบเดียวได้ยิ่งดี เพราะว่าโรคภัยไข้เจ็บน้อยนะ โรคภัยไข้เจ็บน้อย แต่ความยึดมั่นของเฮาเนี่ย เฮาคิดในใจ๋ว่า ถ้ากิ๋นนักมันจะแข็งแรง โอ้ ตุ๊เจ้า จะไปทรมานร่างก๋ายหยังล้ำไปเหลือ มันบ่ใจ้นะ คนกิ๋นนักนี่ทรมานร่างก๋ายนะ คนกิ๋นน้อยนี่บ่ได้ทรมานร่างก๋ายแต่อย่างใด พุทธเจ้าเปิ้นเนาะ ตึง 2 ปี๋ก็เนาะ ตี้เปิ้นอดอาหารน่ะ ตึง 2 ปี๋อะ ดู 2 ปี๋เนาะ เปิ้นบำเพ็ญทุกริยา 6 ปี๋นะ 6 ปี๋ ก็อดอาหารเนี่ย แต่ก็บ่ใจ้ว่าอดแบบบ่กิ๋นเนี่ยเลยนะ กิ๋นน้อย แต่เปิ้นก็มีชีวิตอยู่ได้จ๋นเป๋นพระพุทธเจ้าของเฮาเคารพนับถือ แต่ถ้าพระพุทธเจ้าของเฮาเนี่ย กิ๋นเอาของในวังมากิ๋น อิ่มอีพีมัน เฮาบ่มีพุทธเจ้าอะ เฮาบ่มีพุทธเจ้าอะ มีอะ ตี้เปิ้นไปเป๋นพุทธเจ้า เปิ้นบ่ใจ้คนอย่างไปหรอก เปิ้นเอาร่างก๋ายอันยาววาคืบนั่นละ มันง่ายนะ ประพฤติต๋ามพุทธเจ้าเนี่ย บางผู้บางคนน่ะ โอ้ อ้างแต๊ อาจ๋ารย์ ครูบา ถ้าเจ้าถูกหวยนะ เจ้าจะมาสร้างนั่นสร้างนี่ อ้าว บ่ถูกหวยก็ได้ อ้าว ครูบาจะแนะนำตั๋วนึ่งนะ แต่บ่มีใผทำนะ ถ้าทำได้ ได้เจื้อแน่ เจื้อแน่เลย ว่าได้ขึ้นสวรรค์แน่ เอาอีกว่า เอาวัดใก้ เอาใก้เคียงเฮาอะ ใผอยู่วัดไหนก็ ลองเยียะผ่อเต๊อะ ติ๊ดไหนไปเผี้ยววัดอีกครั้ง คุณจะไปกวาดขี้เหยียก็ได้ แต่ต้องทำด้วยจิตบริสุทธิ์นะ บ่ต้องมีใผบังคับ ไปขัดห้องน้ำก็ได้ ไปเยียะหยังก็ได้ ของวัดอะนะ ติ๊ดไหนครั้งนึ่ง แล้วก็ เดือนมันมีสี่ติ๊ดแม่นบ่ เดือนมันมีสี่ติ๊ด เดือนมันสี่ติ๊ด ปี๋นึ่ง 12 สี่ 48 ครั้งดู 48 ครั้ง แล้วก็ 10 ปี๋แล้ว 480 แล้ว 20 ปี๋แล้ว โอ้โห หิมปันละ ถ้าเฮาเยียะกั๋นนะ ส่วนมากมันจะบ่เยียะกั๋นนะ เปิ้นประกาศปู้น แก่บ้านประกาศว่า ป้อแม่ปี้น้องตังหลาย วันนี้เฮาไปพัฒนาวัด วัดเฮาจะมีงานเถิงไปนะ เวลาไปพัฒนาเยียะแต๊ อันใดมันอุก บ่ใค่นะ ต้นไม้ตุ๊เจ้าปลูกไว้ ฟันหมดเนี่ย มันเป๋นอย่างนั้นน่ะ มันตึงบ่ถามแล้วว่า ตุ๊เจ้านี่ต้นอะหยัง ไปเหมือนกับไปทำลายนะ บ่ได้ไปทำสร้าง ตั้งแต่เปิ้นปลูกมาเป๋น 3-4 ปี๋ ไปเยียะ ออกดอกออกผลออกหน่วยอะ ไปฟันบ่เหนียเนี่ย แล้วมันได้อะหยัง นั่นแหละ เดี๋ยวนี้ก็เหมือนกั๋นอะ เวลาปลูกต้นไม้ ถ่ายรูปนี่เอาแต๊อะ มีกระปลูก เปิ้นน่ะ เหมือนกับเฮาเลี้ยงลูกเนี่ยกะ เอาลูกออกมา เฮาบ่เลี้ยงเปิ้นน่ะ ถ้าเปิ้นถามว่า เวลาปลูกต้นไม้ไป 5 ปี๋ลงแล้วอะ บ่าเดี่ยวเป๋นจะใดพ่อง ลูกของต้านเป๋นจะใดพ่องเนี่ย สมมุติว่าเขาไม่เป๋นลูกของเฮานี่นะ ต๋ายละนะ ปลูกเยียะบ่ได้ก็ต๋าย แล้วไปเยียะมันเยียะหยัง เยียะหยัง ก็ต้องติดต๋ามนะ เหมือนกับเฮาเอาลูกของเฮาเนี่ย ไปโรงเรียนกิ๋นนอนนะ ไปประถมนิเทศเรียบร้อยแล้ว ไปใจ๋ละ ไปใจ๋ว่าลูกของเฮาเฮียนหนังสือเป๋นจะใดพ่อง ครูเป๋นจะใดพ่อง ก๋านเป๋นอยู่เป๋นใด ใผรังแกพ่องเนี่ย เวลาเฮาปลูกต้นไม้ เหมือนกับเฮาเลี้ยงลูกนี่ เฮาก็ไปผ่อ เออ มีไอ้ไฟไหม้ เฮาก็ไปป้องกั๋นเนี่ย บ่หื้อไฟมันไหม้ สอง เวลาหญ้ากาหยังกาคุมมัน เฮาก็เอาหญ้าออกเหีย สักสามครั้ง ปี๋ในสามครั้งเนี่ย รอดแน่ ครูบาก็ภูมิใจ๋อย่างนึ่ง ตี้ได้ปลูกต้นไม้พระเจ้าห้าพระองค์ 10 กว่าปี๋ ถ้าใผมาพระธาตุม่อนเวียงเนี่ยก็มาหันได้ เพราะว่าต้นเจ้าห้าองค์นี่ส่วนมากมันจะอยู่ในป่าลึกนะ แต่มาอยู่ใก้นี่ หายาก เพราะคนบ่ใค่ปลูกกั๋น บางผู้บางคนนี่ว่า เอ๊ะ ต้นไม้นี่มันจะได้ออกฮิมห้วยอะ มันก็ออกแง่แก๋ก่ะ เพราะว่ามันหล่นลง มันหล่นลง มันไหลลงล่ะ ไหลลงแล้วก็ดินมันไปถมอย่า ดินไปถมมันก็งอกออกมาก่ะ ถ้าเฮาเพาะเรียบร้อย เฮาไปปลูกไหนก็ได้ ไปปลูกบนดอยก็ได้ เขาว่าต้นไม้นี่มันมีเครือข่ายนะ มันจะมีคล้ายๆ อย่างปี้เลี้ยงน้องอะ อันมันก็ฉิบหายหมดก่ะ ถ้าปี้ ใผเอาปุ๋ยใส่มันก็ ปุ๋ยแปงปุ๋ยทุ่มถูก บ่เกี่ยว เอาน้ำหยดน้ำหยังไป จะมีใผเอาไปหรอ มันก็อยู่ของมันน่ะ เขาเรียกปี้เลี้ยงน้องน่ะ ปี้เลี้ยงน้อง ฉะนั้น ก๋านกิ๋นนัก ก็ทำหื้อเฮาตุ๊กข์ ก็เสียเงินนักตวยนะ และเสียเงินนักตวย บางคนไปติดรสชาติอาหารต่างๆ โอ้ จะต้องไปซื้อไก๋ๆ น่ะ เอารถไปน่ะ รถไปซื้อ บางผู้บางคนเป๋น 40-50 กิโลอะ เขาว่าติดรสชาติ ติดรสชาติ สิ่งเหล่านั้น ถ้าว่า มันเป๋นคล้ายๆ ว่าเป๋นนำความตุ๊กข์มาหื้อแก่ตั๋วเองเหมือนกั๋น นำความตุ๊กข์ตั๋วเองได้ โภชเน มัตตัญญุตา รู้จักก๋านประมาณ ไม่มากไม่น้อย ลองกิ๋นนักผ่อก่ะ ลองไปนั่งภาวนาผ่อก่ะ ปัดโธ่ มันจะเหงาหลับอย่างเดียวนะ มันได้อะ อันตี้สามก็คือ ชาคริกานุโยค ประกอบความเพียร อย่างสมมุติว่า ความเพียรนี่ อย่างสมมุติพระเจ้าเปิ้นหื้อเดินจงกรมเนาะ ขวาย่างหนอ ซ้ายย่างหนอ ยกหนอ เหยียบหนอ ยกส้นหนอ ย่างหนอ เหยียบหนอ หรือว่าไปพุทโธก็ได้ พุทโธ พุทโธ พุทโธไป หรือว่าฮู้ ขวาก็ฮู้ว่าไป ซ้ายก็ฮู้ว่าไป เคลื่อน มีสตินะ เขาเรียกว่ามีสติอยู่กับอิริยาบถของเฮานะ อิริยาบถของเฮาว่า ต๋อนนี้เฮาอยู่ไหน เวลาเฮา ส่วนมากคนเฮา คนสมัยเก่าเปิ้นสอนนะ เวลาเฮาตกใจ๋นะ เปิ้นหื้อเรียกสติ หื้อเรียกสติ พุทโธ ธัมโม สังโฆ นะ พุทโธ ธัมโม สังโฆ เนี่ย เปิ้นหื้อเรียกสติมาหาตั๋วเก่านะ บ่หื้อพลั้งเผลอนะ บ่หื้อพลั้งเผลอ เวลาเฮาตกใจ๋ พุทโธ ธัมโม สังโฆ เนี่ย แต่บางผู้บางคนเนี่ย มันบ่ใจ้พุทโธ ธัมโม สังโฆละ มันไปว่ากำหยาบกำหยังหั้ว นั่นเขาเรียกว่าสติมันอยู่กับตั๋วนะ เผลอสตินะ ฉะนั้นเวลาเฮาตกใจ๋ พุทโธ ธัมโม สังโฆ เน่อ พุทโธ ธัมโม สังโฆ น่ะ เรียกสติและได้บุญด้วยนะ และได้บุญ เรียกสติมาหาตั๋ว แต่ว่าเวลาเฮาไปว่ากำหยาบเนี่ย สติมันเผลอ มันออกจากตั๋วนะ เขาเรียกว่าสติออกจากตั๋ว ว่ากำหยาบๆ คายๆ อย่างต่างๆ นานานี่ เขาเรียกว่าสติบ่อยู่กับตั๋ว คนสมัยเก่าเปิ้นถึงหื้อเรียกสติอยู่กับตั๋ว ก๋านประกอบความเพียรน่ะ ก๋านนั่งสวดมนต์เนี่ย เปิ้นนั่งสวดมนต์ก็เป๋นชาคริกานุโยคเหมือนกั๋น หมายความว่าประกอบความเพียร เวลาเปิ้นวิทยาศาสตร์นี่เปิ้นทดลองได้ว่าผู้ตี้สวดมนต์ ผู้ตี้ภาวนาน่ะ สมองอะหยังต่างๆ อะ จะดีกว่าคนธรรมดา จะดีกว่าคนธรรมดาตี้บ่ทำ ตี้บ่ทำนะ ถึงแม้ว่า อย่างสมมุติว่าครูบาสวด เอาสติเฮาฟัง ทำจิตต๋ามไปตี้เปิ้นสวด เขาก็เรียกว่าเป๋นชาคริกานุโยคเหมือนกั๋น ประกอบความเพียร ตี้พระพุทธเจ้าเปิ้นได้เป๋นพระพุทธเจ้าน่ะ เปิ้นก็มาจากก๋านนั่งภาวนาเนาะ เขาว่าต๋ามลมหายใจ๋อะ ลมหายใจ๋สั้นก็ฮู้ว่าสั้น ยาวก็ฮู้ว่ายาว จ๋นลมหายใจ๋เนี่ยละเอียด ละเอียด ละเอียดไปเรื่อยๆ ก็ได้บรรลุ ได้บรรลุปุพเพนิวาสานุสติญาณ ฮู้จักระลึกชาติได้ ตี้เฮาผ่อเรื่องพระเวสสันดรพ่อง พระเตมี เมสนาเนี่ย เพราะว่า 10 ชาติอะ 10 ชาติของพระพุทธเจ้าอะ เตมะสุเน มะภูชนาน่ะ มะภูชนาวิเวน่ะ วิเว หมายความว่าตี้ ถ้าว่าก๋าน ถ้าเฮาฝันนี่นะ มันเป๋นญาณนะ มันจ๋ำบ่ได้ มันจ๋ำบ่ได้ แต่ถ้าว่าตี้เปิ้น อันเนี้ยมันจะจ๋ำได้ มันจะจ๋ำได้ชัด ฉะนั้นเมื่อพระพุทธเจ้าระลึกชาติได้ละ เปิ้นจะจ๋ำได้ชัดว่า ต๋อนเป๋นพระเวสสันดรเปิ้นมีลูก มีเมีย มีป้อ มีแม่ มีอะหยัง มันจะชัด เฮาสังเกตดูว่า เฮาอยากจะจ๋ำหยังชัดนะ สมมุติว่า บางคนจะเดินจาก ขี่รถนี่เนาะ ขี่รถ เอาอี้ดีกว่าเนาะ ยกตั๋วอย่างง่ายๆ ขี่รถจะมาแม่เมาะเนี่ย จะมาตี้สำนักของอาจ๋ารย์สาธิตนี่น่ะ วันตี้ 20 นะ สมมุติว่าโยมอยู่ตี้เจียงใหม่ บ่ขี่รถละ จะเดินไป จะเดินไปตี้แม่เมาะ ลำปาง เนี่ย จะเดินวันนี้ก็ได้นะ เดินมันไป เฮาบ่ขี่รถละ ถ้าไปเถิงแม่เมาะละ 10 ปี๋ 20 ปี๋ มันก็จ๋ำได้นะ ว่าเฮาไปปะใผอย่างใดอย่างนึ่งอะ เพราะว่ามันผ่านจ๊าน่ะ เมื่อมันผ่านจ๊า มันจะจ๋ำได้ดีกว่าเฮาขี่รถ ขี่รถนี่มันผิดปกติ คือมันเร็วเกินไปนะ มันเถิงเป้าหมายเร็วเกินไป ฉะนั้นก๋านตี้พระพุทธเจ้าได้ตรัสรู้ด้วยปุพเพนิวาสานุสติญาณเนี่ย หมายความว่า มันจะเป๋นญาณตี้แจ่มชัดมากเลย เหมือนกับญาณของพระพุทธเจ้า เหมือนกับพระอาทิตย์หรือว่าตะวันน่ะ ในเวลาเที่ยงน่ะ ในเวลาเที่ยงมันจะชัดมากเลย แต่อย่างอื่นเนี่ยตี้จะอ้างตั๋วเองเป๋นผู้วิเศษวิโสอะหยังต่างๆ ถูกหลอกไปกั๋นนัก ถ้าคุณทำอี้คุณจะหมดเวรหมดกรรมเน่อ ก็ถ้าว่า สมมุติเฮาติดหนี้เปิ้นแสนเนี่ย เฮาจะมาใซ้เปิ้น 100 บาทนี่ เปิ้นจะปอว่ะ ถ้าเจ้ากรรมนายเวรมันเต้ารถ 10 ล้ออะ เฮาไม้น้อยเดียวไปกั้นไว้อะ มันจะไปไหวว่ะ นอกจากว่าเศษกรรม เศษกรรมเต้าอั้นน่ะ อย่างอู้ง่าย แม้แต่พระโมคคัลลานะเนี่ย พระโมคคัลลานะนี่เป๋นสาวกเบื้องซ้ายของพระพุทธเจ้านะ สาวกเบื้องขวาของพระพุทธเจ้าคือพระสารีบุตร เป๋นผู้ทางด้านปัญญา พระโมคคัลลานะนี่เปิ้นในด้านอิทธิฤทธิ์ ในด้านก๋านก่อสร้างอะหยังต่างๆ เนี่ย เปิ้นจะเก่งทางนี้ เปิ้นสามารถจะไปจักรวาล ไปจักรวาลอื่นได้หมดอะ มันเหมือนกับยุคหลังเนี่ย พระมาลัยเนาะ พระมาลัยนี่มันเกิดหลังนะ บ่ใจ้เกิดในสมัยพุทธเจ้านะ ในธรรมาลัยโพธิ์เนี่ย ธรรมาลัยโพธิ์เนี่ย บางผู้บางคนก็อาจจะเข้าใจ๋ผิดไปหน่อยว่า พระมาลัยเนี่ย โปรดสัตว์นรก หื้อออกจากสัตว์นรก ตี้จริงบ่ใจ้ บ่ใจ้อย่างนั้น คือมันเหมือนกับตุ๊เจ้าไปสอนคนคุกอะ หมายความว่าไอ้ตี้มันติดคุก ตี้มันจะต้องเอาโซ่ล่ามอะหยังต่างๆ เนี่ย มันผิดหนักนำไปเนี่ย มันมาบ่ได้นะ ไอ้ตี้มันมาได้ ตี้มาบ่ได้ก็คือพวกทำเวรห้าประก๋าน จะต้องรอพระอริยเมตไตรเจ้าตี้จะมาโปรดในอะหยังนี่ ปฏิบัติธรรมาลัยโพธิ์นี่นะ ตี้จริงพระมาลัยไปโปรดนี่ก็หมายถึงว่าไปโปรดหื้อคนตี้บ่ติดหนักนำไปก็มาฟังธรรมะของเปิ้น แล้วเปิ้นกลับมา เปิ้นมากลับมาบอกจาวบ้านว่า เออ พวกตี้นรกนั่นก็ขอหื้อตานอุทิศส่วนกุศลไปหื้อเขาเหล่านั้นน่ะ ถ้าเปิ้นเอาออกหมด จะไปอุทิศอย่างใดอะ ฉะนั้นกรรมใผกรรมมัน แม้แต่พระโมคคัลลานะก็บ่สามารถจะเอาสัตว์ออกจากนรกได้ เหมือนกับคนติดคุกอะ มัน อันนี้ปบ 20 ปี๋ เฮาจะออกได้วะ มันก็บ่ได้นะ แต่ว่าเปิ้นเป๋นคล้ายๆ เป๋นคติเตือนใจ๋ คติเตือนใจ๋หื้อคนได้ทำความดีนะ ทำความดี แต่บ่ควรจะไป ต้องใจ๊พินิจพิจารณาเนาะ โยนิโสมนสิการนะ โยนิโสมนสิการ ก๋านตี้พระโมคคัลลานะเนี่ย ขนาดเปิ้นเป๋นต่างศาสนานะ คือในพุทธศาสนารุ่งเรืองได้ บางผู้บางท่านก็ว่า เออ พระโมคคัลลานะเนี่ยเปิ้นมีฤทธิ์ เปิ้นสามารถจะเยียะหยังได้ ฉะนั้นถ้าเฮาทำลายพระโมคคัลลานะได้ พระพุทธศาสนาก็บ่เจริญเนี่ย บ่เจริญ ในตี้สุดพวกนั้น พวกโจ๋ร 500 อะ ก็ได้มาทำลายพระโมคคัลลานะ แต่พระโมคคัลลานะเนี่ย เปิ้นมีฤทธิ์อะ เปิ้นก็สามารถจะเอากระดูกเอาหยังมาต่อกั๋นใหม่ได้นะ แล้วพระโมคคัลลานะก็เลยไปลาพระพุทธเจ้านิพพานนะ แล้วพระพุทธเจ้านี่เปิ้นเรียกว่าปรินิพพาน แต่ว่าถ้าพระอรหันต์เนี่ย พระโมคคัลลานะนี่เปิ้นเป๋นพระอรหันต์เนาะ เขาเรียกว่านิพพาน ถ้าตุ๊เจ้าธรรมดาทั่วไปอะ มรณภาพเนาะ มรณภาพ มันเรียก โอ้ ภาษาไทยนี่มันมีนัก มันมีนัก แต่ภาษาอังกฤษมันมีกำเดียวอะ เด็ด ต๋าย ต๋ายหรือเด็ดอะหยังเนี่ย แต่ว่าในภาษาไทยเฮาเนี่ยมันมีหลายอย่าง พระเจ้าแผ่นดินอะ สวรรคต ทิวงคต อะหยังต่างๆ เนี่ย ถ้าอะหยัง เสนาอำมาตย์หยังเนี่ย เปิ้นว่า เถิงตักใส เถิงอะหยังเนี่ย มันละเอียดอ่อน มันละเอียดอ่อนภาษาไทยอะ พระโมคคัลลานะเนี่ย จะได้ถูกพวกโจ๋ร 500 ทำร้าย ขนาดเป๋นพระอรหันต์แล้ว ถ้าท่านจะใจ๊ฤทธิ์ของท่านก็ได้ หมู่นั้นบ่สามารถจะ เปิ้นก็สามารถหายตั๋วได้ เปิ้นก็สามารถทำได้หมดอะ แต่เปิ้นบ่ทำ เพราะเปิ้นยอมฮับกรรมตี้มันเป๋นเศษนะ มันเพียงแต่เป๋นเศษกรรมบ่ได้นะ กรรมตี้พระโมคคัลลานะทำเมื่อก่อนน่ะ ตี้ไปตกนรกเนี่ย ก็ได้เสวยไปแล้ว แต่มันยังมีเศษกรรมน้อยๆ อยู่ เถิงโดนพวกโจ๋ร 500 มาทำร้ายพระโมคคัลลานะ จะเล่าเรื่องหนเก๊าหนหลังของพระโมคคัลลานะ เป๋นจาใดเถิงถูกโจ๋ร 500 จะต้องมาทำร้ายพระโมคคัลลานะ เพราะสมัยเก่าเนี่ย โอ้ เป๋นพระพุทธเจ้าปู๊นน่ะ อู้ง่ายย้อนหลังเป๋นล้านๆ ปี๋อะ ก่อนตี้จะมาเป๋นพระโมคคัลลานะเนี่ย เปิ้นก็เป๋นลูก มีป้อมีแม่เนาะ มีป้อมีแม่ ก็เป๋นลูกคนเดียวนะ เป๋นลูกบ่าว ป้อแม่ก็อยากจะหื้อลูกเนี่ย มีครอบมีครัว มีภรรยา มีลูกมีหลานเนาะ ลูกเต๋มบ้านหลานเต๋มเฮืองน่ะ ละครเปิ้นถึงว่าอะหยัง ตี้กำว่า หื้อเป๋นเจ้าคนนายคน หื้อเป๋นครูบาเน่อ ถ้าเป๋นตุ๊เจ้า หื้อเป๋นครูบาอาจ๋ารย์เน่อ อย่างเจียงตุงนี่ 30 พรรษานี่เปิ้นก็เรียกว่าเป๋นครูบาไปละ โดยอัตโนมัติ แต่ภาคอีสานนี่ พระบวชใหม่เขาเรียกว่าครูบา เนี่ย มันเรียกมันบ่เหมือนกั๋น แต่ 30 พรรษาของเจียงตุงนี่ก็ถือว่าเป๋นแต่งตั้งเป๋นครูบาไว้ละ เปิ้นก็มีกำอวยพร หื้อเป๋นเจ้าคนนายคน หื้อเป๋นอะหยัง หื้อเป๋นครู เป๋นตุ๊เจ้า หื้อเป๋นครูบาอาจ๋ารย์เน่อ อย่างอันเนี้ย ป้อแม่ก็เป๋นห่วงลูก เพราะมีลูกป้อจายคนเดียว กั๋วว่าทรัพย์สมบัติสิ่งของตี้จะทดแทน อันเนี้ย ทรัพย์สมบัติต่างๆ อะ ถ้าลูกบ่มีภรรยา บ่มีเมีย บ่มีหยังเนี่ย มันก็บ่สามารถจะแพร่พันธุ์ได้ต่อได้น่ะ ก็เลยไปเซาะหาแม่ญิงคนนึ่งมาเป๋นภรรยา ตี้จริงมันก็บ่อยากได้อะ แต่ว่าทนความอันนี้ของป้อของแม่บ่ได้ ป้อแม่ก็อายุแก่มาทุกวันเนาะ แก่มาทุกวัน ก็ได้ภรรยามาแต่งงานกั๋นเป๋นกิจจลักษณะ ทีนี้ต๋อนมาอยู่ใหม่ก็ ก็ดีกั๋นอยู่ นี่คือเข้ากับป้อกับแม่ของนี่เนี่ย นี่อยู่ ทีหลังนี่ ภรรยาน่ะ เมียของแกน่ะ ตี้พระโมคคัลลานะตี้เป๋นอันนี้นะ เป๋นหนุ่มเนี่ย เป๋นผัวเนี่ย ว่า เออ ตั๋ว บ่าเดี่ยวเนี่ย หื้อตั๋วเลือกเอาเน่อ ตั๋วจะเอาป้อเอาแม่ หรือว่าจะเอาเมีย หรือว่าจะเอาป้อเอาแม่เนี่ย เอาละ ยุยงอะ ยุยงอะ ในตี้สุดก็ เนี่ย อย่างใดดีเนี่ย เลยตัดสินใจ๋จะเอาเมีย เอาฮักเมีย หลงตั๋ว ลืมต๋าย หลงก๋าย ลืมแก่ หลงเมีย ลืมเมีย หลงสมบัติ ลืมศาสนาเนี่ย เปิ้นว่า หลงตั๋ว ลืมต๋าย หลงก๋าย ลืมแก่ หลงเมีย ลืมแม่ หลงสมบัติ ลืมศาสนานะ ถ้าใผ โอ้ย สมบัติต่างๆ มันตึงใค่ทำบุญเต้าใดหรอก ทำบุญเต้าใด เฮาบ่หลงสมบัติ เฮาก็ทำบุญได้นะ วัดวาอารามต่างๆ ตี้เกิดขึ้นเนี่ย ก็มาจากผู้เสียสละหมดอะ ถ้าบ่มีผู้เสียสละ มันจะไปเป๋นวัดเป๋นวาได้เลยเนาะ มันก็ถูกอะ แสดง ดินกี่ทุกก้อน มันจะต้องมีคนเสียสละ ทุกอย่างอะ ตี้อยู่วัดวาอารามตี้เฮาอยู่ทุกวันเนี่ย มันก็มาจากความเสียสละของคนก่อนๆ หรือว่าคนปัจจุบันน่ะ วัดวาอารามอะ ความเสียสละเป๋นสิ่งสำคัญมากนะ ออกรายก๋านได้ทุกวันนี้ก็มีความเสียสละนี่นะ เออ ถ้าบ่มีเสียสละมันจะไปออกรายก๋านได้ใด เออ มันออกบ่ได้ เพราะว่าถ้าตางคนมีความตระหนี่ถี่เหนียวอะ เอา เจ้นจะตั้งสถานีได้อะ โอ้โห ใช้เงินไปเต้าใด มันก็เกิดอะหยัง ฟ้าผ่าก้าหยังก้า ทำหื้อเสีย ก็ได้เสียเงินแหมอะเนี่ย มันแค่โทรศัพท์น้อยๆ บ่ได้ บางทีราคาเป๋นหลายปัน ก่อนสมัยเป๋นหลายหมื่นก็มีเนาะ แค่โทรศัพท์บ่ได้นะ อย่างอื่นเฮาบ่ว่ากั๋นนะ ในตี้สุดก็ฟังกำเมียนี่ ฟังกำเมีย ยุยง เมียยุยง เอาป้อเอาแม่ใส่ล้อไป ไปแอ่วป่าเนาะ จะหื้อป้อแม่ไปแอ่วป่า แล้วมันขึ้นดอยเนาะ แล้วป้อแม่เปิ้นก็ต๋าบ่ดีนะ ต๋าบอดเมื่อแก่นะ ต๋าบอดเมื่อแก่ ตึงป้อตึงแม่นั่นแหละ พระโมคคัลลานะต๋อนนั้นก็เป๋น เนาะ เป๋นไอ้หนุ่มน่ะ ก็เลยเอาป้อแม่ขึ้นไป ขึ้นล้อไป ไปแอ่วป่า แล้วก็มันเป๋นเหวอะ เป๋นเหว แล้วก็หื้อป้อแม่อยู่นี่เน่อ เออ หื้ออยู่นี่ เดี๋ยวผมจะไปเซาะของป่ามาหื้อป้อหื้อแม่ แต่บ่ใจ้ มันก็เลยเอิ้นว่า ขโมยมา ขโมยมา อย่างอันนี้น่ะ โจ๋รมา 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 เนี่ย ป้อแม่ก็ยังเป๋นห่วงลูกอยู่นะ โอ้ ลูกอย่างใดนี่ โจ๋รมาแล้วอี้ ในตี้สุดป้อแม่ก็ตกเหวกะ ต๋ายตึงสอง ด้วยผลกรรมของพระโมคคัลลานะตี้ได้ทำหื้อป้อหื้อแม่น่ะ เขาเรียกว่า อนันตริยกรรมห้าน่ะ ต๋อนนั้นห้ามสวรรค์ห้ามนิพพานน่ะ ไปตกนรกบ่ฮู้กี่ปี๋อะ เนาะ แต่ว่าตี้เป๋นพระโมคคัลลานะนี่หมายถึงว่ามันเป๋นเศษน้อยๆ บ่ได้ มันเป๋นเศษกรรม ฉะนั้นพระพุทธเจ้าเปิ้นถึงว่า กรรมเป๋นของทุกคนน่ะ เป๋นของทุกคน ตี้จะต้องใจ๊กรรม แต่ว่าเฮาเนี่ยบ่หื้อกรรมตวยเฮา ก็หมายว่าเหมือนเกลือน่ะ ตี้เฮาก็เอาน้ำใส่หื้อเกลือมันจาง คนเฮาจะหมดกรรมก็ต๋อนปู๊นน่ะ เข้าสู่พระนิพพานน่ะ ขนาดเป๋นพระอรหันต์นะ ยังอันนี้อยู่ แต่ว่ามันเป๋นเศษน้อยๆ อยู่ มันเป๋นเศษน้อยๆ เนี่ย ในคำสอนพุทธศาสนาเปิ้นถึงว่า จะได้หื้อคนไปพระนิพพาน มันดีอย่างใด สวรรค์มันดีอย่างใด ก็พรหมมันดีอย่างใด พุทธเจ้าเปิ้นว่า สวรรค์มันบางทีมันได้เป๋นถึงพระอนาคามีอะ อย่างปุ๊บอะ มันก็ต้องกลับมาเกิด บางทีก็อาจจะตกนรกไปพ่องอะ อย่างพ่องเนี่ย ตกนรกพ่อง อะหยังพ่อง มันเอาแน่บ่ได้นะ มันเอาแน่บ่ได้อะ เถิงกำสอนของพระพุทธเจ้าเถิง คือทุกคนเอาพระนิพพานเป๋นตี้เปิ้ง เอาพระนิพพานเป๋นตี้เปิ้งก็ต้องตัดกิเลสได้อะ อย่างทุกวันนี้ก็เหมือนกั๋นนะ ผู้ฟังรายก๋านต่างๆ เนี่ย ถ้าถามจริงๆ นะ เจื้อก่อว่าความดีมี ความชั่วมีก่อ บุญบาปมีก่อ สวรรค์นรกมีจริงก่อนะ มันเป๋นพระอริยเจ้าเดี่ย มันก็ยังเจื้อต๋ามเปิ้นน่ะ พระพุทธเจ้าเปิ้นว่ามีน่ะ เปิ้นเตสน์ออกรายก๋าน เปิ้นว่าสวรรค์นรกมีจริง นิพพานมีจริง เจื้อเปิ้นน่ะ แต่มันก็ ถ้าเปิ้นจุไปอย่างอื่นเนาะ มันก็ไปอยู่น่ะ ถ้าสมมุติว่า เอาบ่ หื้อมาอยู่เนี่ย มาเข้าแพ่ จะเอาเงินหื้อ มันยังจะเอาอยู่นะ แต่ตี้เป๋นพระอริยเจ้าเนี่ย เปิ้นบ่โลเลนะ คล้ายๆ ว่าใผจะแนะนำไปอย่างใดก็จ่างเต๊อะ มันมีคนคนนึ่ง จื้อว่าสุปพุทธโสติกะ มันเป๋นคล้ายๆ ว่า คนไทยเรียกว่าโรคเลือดนะ โรคเลือด คนเมืองเฮาเรียกว่าขี้ตูดนะ ขี้ตูดนะ ขี้ตูดอะ บางทีมือนี่ มือแทบบ่มีเนาะ มันก็ด้วนไปด้วนมา บ่าเดี่ยวนี้บ่ใค่มีนะ ขี้ตูดนะ หมอเก่งนะ บ่าเดี่ยวเนี่ย แต่ก่อนมันมีกั๋นทั่วไปอะ ขี้ตูดนี่นะ เขาเรียกว่าเป๋นโรค โรคเลือด คนไทยเรียกว่าโรคเลือด สุปพุทธโสติกะนี่ ฟังธรรมพระพุทธเจ้า จ๋นได้บรรลุพระโสดาบัน บรรลุโสด เพราะปริญญาของพระพุทธเจ้านี่ บ่ใจ้เหมือนปริญญาของทั่วไปนะ นึ่ง ปริญญาตรี โสดาบัน ปริญญาโท สกิทาคามี ปริญญาเอก พระอนาคามี ปริญญาพิเศษก็คือพระอรหันต์นะ บ่ต้องมีใบประกาศนะ แต่ว่าถ้าผู้มีปริญญาสี่เหล่านี้ อย่างน้อยก็ปิดอบายภูมิได้อะ บ่ต้องไปเป๋น บ่ต้องไปลงนรก บ่ต้องไปเป๋นเปรต อสุรกาย สัตว์เดรัจฉานเนี่ย ผู้ตี้บรรลุธรรมนี่นะ บ่สามารถตี้จะ ถ้าเป๋นโสดาบันไป บ่สามารถตี้จะมาเป๋นแมวเป๋นหมาได้เน่อ เฮานี่ยังบ่แน่นะ ถ้ามันบรรลุธรรมเนี่ย มันก็ต้องมี เขาว่า มันต้องมีไอ้ตัดกิเลสได้อะ กิเลสตั๋วตี้นึ่งก็คือสักกายทิฏฐิ ถือตั๋วถือต๋นว่าเฮาเป๋น อย่างบางผู้บางคนอะ เปิ้นว่าหื้อน้อย โคตรเปิ้นไล่น่ะ มันถือตั๋วถือต๋นน่ะ ถ้าเป๋นพระอริยเจ้านี่เปิ้นบ่โคตรอะ เพราะว่าตั๋วต๋นเฮา เฮาก็ยังบ่มีจื้อมันก็ เวลาเฮาอยู่ในต๊องป้อต๊องแม่ มันยังบ่มีจื้อสักอย่างอะ จื้อมันสมมุติขึ้นมาบ่ได้น่ะ เฮาก็ไปยึดมั่นถือมั่นว่าเฮาเป๋นเฮาเป๋นเขา คนนั้นรวยกว่าเฮา คนนั้นจ๋นกว่าเฮา เฮานั้น เฮาดีเฮาเด่นอย่าง เขาเรียกยึดถือตั๋วต๋นน่ะ แต่ว่าเฮา ถ้าเฮานึกเถิงความต๋ายว่า เออ เฮาจะต้องต๋ายแน่ ก๋านยึดมั่นถือมั่นในตั๋วต๋นมันก็มี สักกายทิฏฐิ วิจิกิจฉา วิจิกิจฉาหมายความว่า คนทั่วไปนี่ยังสงสัยอยู่ว่า เอ๊ะ นรกสวรรค์มันมีจริงวะ บัดลางตุ๊เจ้าเปิ้นจะจุก้า เปิ้นจะจุหื้อเฮาทำบุญก้า นี่ เออ มันยังสงสัยอยู่ เพราะมันเป๋นพระอริยเจ้าเนี่ย มันยังสงสัยอยู่อะ แต่ว่าก๋านเป๋นอริยเจ้าเนี่ย บ่สงสัยละ ว่านรกสวรรค์อะหยังเปิ้นเต๋มภาคภูมิเลย คือเปิ้นมีความเจื้อมั่นเลยว่ามันมีจริง บางทีเขามาถามครูบาว่า เอ๊ะ ครูบา ไอ้นรกสวรรค์บุญบาปมันมีจริงก่อ ก็เลยตอบมันว่าอย่างใด อันใดมันมีจื้อมันตึงมีจริงอะ สังเกตดูเต๊อะ อ๋อ อะหยังพ่องมันมีจื้อมันมีจริงอะ มันมี แล้วมันจะได้บ่หันเนาะ มันจะได้บ่หัน ก็เฮาเกยหันตับเฮาก่อ เฮาเกยหันไส้เฮาก่อ แล้วเฮาว่ามีได้ใดเนาะ เออ เฮาเกยหันกระเพาะอาหารเฮาก่ออะ เออ ไอ้ของมีจริงมันบ่จ๋ำเป๋นต้องหันนะ บ่จ๋ำเป๋นต้องหันก็ได้ อย่างความโลภ ความโกรธ และความหลงอะ มันก็มีจริงนะ เวลาโกรธนี่ มันก็มีจริงอะ นะ มันก็มีจริงอะ เออ ความฮักมันก็มีจริงนะ อย่างลมเนี่ย เฮาหันมันอะ มันก็มีจริงอะ ปั๊ดเข้าไม้ได้ ปั๊ดอย่างได้เนี่ย ฉะนั้น เปิ้นบ่สงสัยอะ ใผบ่ต้องไปอันนี้เปิ้นอะ ใผบ่ต้องไปแนะนำไปตางอื่นอะ ไปเข้าตี้หั้นบ่ จะเอาเงินหื้อ บ่เอา เพราะมั่นในพระพุทธ มั่นในพระธรรม และมั่นในพระสงฆ์ แล้วก็อันตี้สามก็คือ สีลัพพตปรามาส บ่ได้เยียะหยังเพี้ยนๆ มันจึงมีสะปะสะแปะสมัยเก่าอะ ผีแม่ไม้พ่องนะ ถ้าใผจะบ่หื้อผีแม่ไม้มาอันนี้นะ ปะโถ จะต้องแป๋งอย่างหอบ่จายไว้ อย่างต่างๆ นานาเนี่ย ถ้าเรียกเจ้าเปิ้น เปิ้นบ่เจื้ออย่างอั้นหรอก ต้องเยียะนั่นนะ ต้องเยียะนี่ ส่วนมากมันก็เดากั๋นไปนั่นน่ะ เดากั๋นไป แล้วคนเฮานี่มันอย่างว่านะ มันหาตี้เปิ้งเนาะ หาตี้เปิ้ง อันใดเปิ้นแนะนำ ตุ๊เจ้าแนะนำนี่ส่วนมากบ่เอากั๋นนะ ถ้าอย่างอื่นแนะนำนี่มา โธ่ เปิ้นบอกอย่างใดก็เอาอย่างอั้นน่ะ เออ ถ้าตุ๊เจ้าแนะนำ บ่ใค่สนใจ๋เต้าใด บ่ใค่สนใจ๋ เออ คนเฮาอย่างตุ๊เจ้าเปิ้นว่า เออ ใค่หื้ออายุยืนยาว บ่ใค่เป๋นโรคภัยไข้เจ็บ หื้อป่อยสัตว์เน่อ เอี้ย มันก็บ่ใค่เอาอะ เออ มันก็บ่ใค่ฟังอะ ไม่เชื่อพระ แล้วเชื่อผี แล้วมันจะดีได้ยังไง มันต้องเจื้อในพระพุทธ ในพระธรรม ในพระสงฆ์ ตี้พระพุทธเจ้าต้านตรัสไว้ พระพุทธเจ้านี่เปิ้นเป๋นครูของโลกอะ เออ เป๋นครูของโลก มันมีอย่างเต้าพุทธเจ้าอะ มันมีอย่างเต้าพระพุทธเจ้า อย่างว่าญาณของพระพุทธเจ้าเหมือนกับพระอาทิตย์ในต๋อนก๋างวันนั่นแหละ คนนี้จะต๋ายใน 7 วันก็ต๋ายได้ นี่จะเล่าเรื่องตี้ว่า สุปพุทธโสธิกะ สุปพุทธโสธิกะได้ยินข่าวว่าพุทธเจ้าเสด็จมา มีความปีติ มีความยินดีอย่างยิ่ง ตี้จะมาเฝ้าพุทธเจ้า เพื่อจะได้ประกาศหื้อคนอื่นได้ฮู้ทั่วไปว่า ธรรมะของพระพุทธเจ้าเนี่ย ถึงแม้ว่าเฮาจะเป๋นคนโลกเลื่อน หรือว่าเป๋นขี้ตูด แต่เฮาก็สามารถจะบรรลุเป๋นพระอริยเจ้าได้ มันบ่จ๋ำกัด บางผู้บางคนก็เข้าใจ๋ว่า เฮามีความฮู้สูง ก็พุทธเจ้าเตศน์ก่อน ก็คนมันจะมีความฮู้สูงวะ บางคนยังบ่ฮู้หนังสือเสียด้วยซ้ำ ทำไมเขาได้บรรลุอะ บ่ต้องไปจบด็อกเตอร์ จบนั่นจบนี่ บางทีฮู้นักก็ ฮู้นักล้ำไป มันก็วนเวียนเหมือนกับ คล้ายๆ ว่า มันเหมือนคนพายเรือ พายเรือจากฝั่งเข้าไปสู่มหาสมุทรอะ มีตี้สิ้นสุดอะ ทุกวันนี้ก็เหมือนกั๋นอะ คนเฮาเอาเรื่องของคนอื่นมาเป๋นเรื่องตั๋วเก่า โดยเฉพาะสื่อต่างๆ เนี่ย เฮาจะเอาเรื่องของคนอื่นทั้งนั้น ส่วนมากก็บ่ใจ้เป๋นเรื่องของเฮาอะ ทำจิตใจ๋เฮาหงุดหงิด ตุ๊เจ้าเนี่ยฮู้ปัญญาผิด ก็ทำหื้อจิตใจ๋เฮาหาว่าพุทธศาสนาบ่ดี อย่างอั้นอย่างอี้เนี่ย นี่เขาว่าทำจิตใจ๋ออกนอก บ่กึ๊ดเถิงว่า เออ รูปก็บ่ใจ้เฮา เวทนาก็บ่ใจ้ สัญญาก็บ่ใจ้ สังขารก็บ่ใจ้เฮา วิญญาณความฮู้สึกก็บ่ใจ้เป๋นเฮา เนี่ย มันได้เอาตั๋วนี้มาปฏิบัตินะ มันก็เอาจิตใจ๋ส่งนอก พระพุทธเจ้าใก้จะปรินิพพานน่ะ พระอานนท์ถามพระพุทธเจ้าว่า ถ้าพระองค์ปรินิพพานแล้ว พระองค์จะแต่งตั้งให้ใครเป็นตัวแทนของพระองค์ พระพุทธเจ้าบ่ได้แต่งตั้งใผนะ ธรรมและวินัยเท่านั้นที่จะเป็นครูของพวกเธอทั้งหลาย ฉะนั้นเอาธรรมและวินัยเนี่ย ตุ๊เจ้าตั๋วนี้มันเยียะผิด เถิงปาราชิกก็เอามันสึกเหีย ถ้ามันสังฆาทิเสสก็มันไปเข้ากรรมเหีย อย่างเงี้ย นั่นแหละ ธรรมและวินัยเป็นครูของพวกเธอทั้งหลาย บ่ได้แต่งตั้งคนนั้นคนนี้ บ่ได้แต่งตั้งว่า บางคนนี่ไปติดบุคคลอะ ตุ๊เจ้าตั๋วนี้มันยังเยียะผิด อย่างอั้นอย่างอี้ เปิ้นจะได้แต่งตั้งตั๋วนั้นเหรอ เยียะผิดก็คือกิเลสอะ กิเลสเป๋นผู้ครอบงำเขาอะ ทำเขาเยียะผิดน่ะ ทำเขาเยียะผิด สุปพุทธโสธิกะ เดินทางมากลางตาง กลางตาง แล้วพระอินทร์น่ะ พระอินทร์ตี้เขาว่าตั๋วสีเขียวน่ะ พระอินทร์นี่เปิ้นอยู่จั๊นดาวดึงส์นะ เออ เปิ้นก็มาสอดส่องดูข้างล่าง ไปหันสุปพุทธโสติกะ ก่ำลังเดินทางจะไปหาพระพุทธเจ้า พระอินทร์ก็อยากจะลองใจ๋ละ อยากจะลองใจ๋ ลองใจ๋ ว่าจะแน่นอนก่อ นี่นะ จะแน่นอนกว่า จะมั่นคงในพระพุทธพระธรรมพระสงฆ์นะ ก่อนี่นะ พระอินทร์ก็มาดัก เป๋นคน อันนี้ มาตัก จะไปไหนนี่ โอ้ ผมนี่นะ เถิงว่าผมเป๋นโรคเรื้อน เป๋นขี้ตูด ผมไปฟังธรรมพระพุทธเจ้า ผมก็เลยได้บรรลุเป๋นพระโสดาบัน ผมอยากจะไปหื้อคนอื่นได้ฮู้ว่าธรรมะของพระพุทธเจ้านี่เลอเลิศ บ่มีหยังเต้าพระพุทธเจ้า บ่มีหยังเต้าธรรมะของพระพุทธเจ้า สามารถจะหื้อคนปิดอบายภูมิได้ ผมอยากจะไปหื้อคนได้ฮับได้ฮู้ว่า ธรรมะของพระองค์เนี่ย บ่มีชั้น มีวรรณะ บ่ประกอบด้วยก๋าน สามารถจะหื้อมาดูได้ สามารถจะพิสูจน์ได้ โอ้ พระอินทร์ก็เลยลองใจ๋ เอาอี้ดีกว่าบ่ หื้อว่ากำ หื้อว่าสามกำอะนะ หนึ่ง พระพุทธเจ้าไม่เป็นที่พึ่งของเรา พระธรรมไม่เป็นที่พึ่งของเรา พระสงฆ์ไม่เป็นที่พึ่งของเราเนี่ย หื้อว่าสามกำ แล้วจะหื้อหายขี้ตูด หายจากก๋านเป๋นขี้ตูดหรือโรคเรื้อน แล้วจะได้เงินจะได้ทอง เป๋นเศรษฐีเลย จะเอาเงินเอาทองหื้อหมด เอาบ้านเอาหยังหื้อหมดอะ สุปพุทธโสติกะ เป๋นผู้มั่นในพระพุทธพระธรรมพระสงฆ์ บ่เอา เถิงแม้ข้าพเจ้าจะเป๋นขี้ตูดในจาตินี้ ก็แค่จาตินี้เต้าอั้น ถ้าจาติหน้าข้าพเจ้าจะบ่ลงอบายภูมิละ ข้าพเจ้าจะบ่ไปนรกละ ข้าพเจ้าจะบ่ไปเป๋นเปรต อสุรกาย และสัตว์เดรัจฉานละ ภพของข้าพเจ้าก็มีแค่มนุษย์กับสวรรค์เต้าอั้น ข้าพเจ้าวนเวียนมาเถิงเจ็ดชาติ ข้าพเจ้าก็จะได้บรรลุพระนิพพาน ข้าพเจ้าบ่เอา ทรัพย์สมบัติมันมีแค่จาตินี้ ต๋ายไปมีใผเอาไปตวยพ่อง บางคนมีนาเป๋นหมื่นไร่ มันยังบ่กิ๋นข้าววันละ 10 คาบ 20 คาบ มันก็กิ๋นสามคาบเหมือนกั๋นนั่นแหละ ฉะนั้นท่านบ่ต้องมาบอก ข้าพเจ้าจะไปเฝ้าพุทธเจ้า โอ้โห พระอินทร์สาธุการเลย นี่แหละ ถ้าเฮาเป๋นชาวพุทธจริงๆ นะ มันจะบ่ ใผจะมาแนะนำอย่างใด เฮามั่นในพระพุทธ พระธรรม พระสงฆ์น่ะ พระพุทธเป๋นตี้พึ่งของเรา พระธรรมเป๋นพึ่งของเรา พระสงฆ์เป๋นตี้พึ่งของเราเนี่ย ฉะนั้นเมื่อเฮาเป๋นชาวพุทธน่ะ ปฏิบัติต๋ามกำสั่งสอนของพระพุทธเจ้า โดยเฉพาะวิทยุคลื่นสีขาวนี่ ก็มีความมุ่งมั่นนะ ในก๋านตี้จะหื้อชาวพุทธเฮาเนี่ย อย่างน้อยตี้สุดก็ได้ฮับ เฮาฮับธรรมะจากพระคุณเจ้า มันก็เป๋นมงคลของจีวิต มงคลของพระพุทธเจ้า ตี้ได้หันพระสงฆ์องค์ข้าเจ้าก็ดี ได้ฟังธรรมตางสถานีก็ดีเนี่ย ก็เป๋นมงคล และเฮาก็บ่ต้องไปทำจิตใจ๋ ตุ๊เจ้าต๋นนี้อู้ดี ตุ๊เจ้าต๋นนี้บ่ดี บ่ต้องว่า ดีหมดอะนะ ดีหมด ถ้าอย่างอั้นมันเป๋นกิเลสนะ เขาว่ามันเป๋นความบ่ชอบนะ ความชอบกับความบ่ชอบนี่ เฮาจะไปหื้อมันมีนะ ทำจิตหื้อเป๋นก๋าง เขาเรียกว่า จิตมีความสว่างและสงบและสะอาดอยู่ในตั๋วนะ อยู่ในตั๋ว แล้วก็เฮาก็จะเป๋นชาวพุทธตี้ดีนะ ขอว่าอย่างน้อยก็ปิดอบายภูมิก็แล้วกั๋นนะ ปิดอบายภูมิ มันมีหลายผู้หลายคนตี้ได้ก็คงจะ ปู๊นน่ะ ตั๋วอย่างนะ ตั๋วอย่างตี้เกิดขึ้นจริงๆ นะ ตี้เกิดขึ้นในประเทศไทยเฮานี่นะ ในประเทศไทยบางทีก็ชอบอ่านหนังสือพ่อง เอามาเล่า เอามาเล่าหื้อท่านผู้ฟังเนาะ ท่านผู้ฟังตี้ได้ ได้ฟังอันนี้ ฉะนั้นในต๋อนนี้มันก็ใก้เวลาเนาะ ใก้เวลาตี้จะเปิดโอกาสหื้อท่านผู้ฟังเนาะ ใผอยู่ตี้ไหน ฟังรายก๋านเป๋นจาใด ครูบาก็บ่ใค่ฮู้ว่า ไอ้รายก๋านวิทยุต่างๆ อะ มันไปเถิงไหนพ่อง บางผู้บางท่านอาจจะถามปัญหาเล็กๆ น้อยๆ นะ ถ้าตอบได้ก็ตอบ ถ้าตอบบ่ได้ก็หื้อครูบาอาจ๋ารย์รูปอื่นเปิ้นตอบไปนะ คนเฮามันก็บ่ใจ้ว่าฮู้ทุกอย่างนะ มันฮู้เฉพาะบางอย่าง แต่แท้ตี้จริงก็คือ ก๋านตี้จะนำธรรมะตี้เป๋นยาตี้พระพุทธเจ้าเปิ้นประทานหื้อเนาะ เปิ้นประทานหื้อมาเผยแผ่หื้อแก่ญาติโยมได้ฟัง เพื่อเป๋นอาหารใจ๋ของเฮาเนาะ อาหารก๋ายของเฮาก็มีแล้วเนาะ อาหารกิ๋นข้าวตึงสามคาบก่อน แต่อาหารใจ๋ของเฮาเนี่ย ตื่นเจ๊ามาเฮาได้ฟังธรรมะของพระพุทธเจ้า เฮาก็สบายอกสบายใจ๋ ก๋านสบายอกสบายใจ๋ตางธรรมน่ะ เป๋นสิ่งตี้ซื้อบ่ได้นะ เป๋นสิ่งตี้ซื้อบ่ได้ ฉะนั้นก็โอกาสเวลาตี้เหลือเนาะ เวลาโอกาสตี้เหลือ ก็อยากจะหื้อท่านผู้ฟังเนาะ ท่านผู้ฟังตี้อยู่ตางบ้าน บางผู้บางท่านนี่ก็กดเร็วเหลือเกินนะ กดกำเดียวก็มาแล้ว กำเดียวก็มาแล้ว แล้วก็จะเปิดโอกาสเนาะ 20 นาทีเนาะ 20 นาที 20 นาที หื้อท่านผู้ฟังเนาะ จะได้บอกเบอร์โทรศัพท์ บอกเบอร์โทรศัพท์ของครูบาเนาะ ออกเฉพาะวันก๋านเนาะ วันก๋านตี 3 เถิงตี 5 นะ เบอร์โทรศัพท์นะ บางผู้บางท่านอาจจะจดตัน บ่ตันนะ บางผู้บางท่านก็แนะนำมาว่า อาจ๋ารย์ ครูบา ว่ามันๆ พ่องเน่อ เบอร์โทรศัพท์เนี่ย 093 697 6606 093 697 606 อ้าว ไปแน่ ไหว้สาก้า มาจากไหน เอ๊ะ ตี้ อะ ปู๊น บ้านดอนดะ อันนี้กดเร็ว ยินดีจะ เอาว่าเลยเนาะ คุณยายเนาะ ว่าเลยเนาะ ว่า เออ แป๋กำเนาะ แป๋กำเนาะ อนุโมทนาเน่อ อยู่ดีมีสุขเน่อ เจริญพร เอาสายต่อไปเนาะ นี่แม่คำนวณดูนี่ แม่คำนวณเนาะ เฮาก่ำลังเม้มแค่แม่คำนวณอย่างเดียวเดียวนะ มันนั่นได้เม้ม มีเวลาเม้มแล้วก็เลยว่า เออ หันจื้อมันออกมานี่เลย มันแปลกมากว่าเปิ้นอยู่เพ่ มันตังเพ่ มันฟังบ่ได้นะ ฟัง มันมีสถานีตี้ฮับ มีก็แม่คำนวณน่ะ เออ เนาะ ดีละ โชคดีละเนาะ โชคดีละ ได้ฟัง เออ เนี่ย เออ ดีละ ดีละเนาะ เจริญพรเน่อ แม่เนาะ เจริญพร อยู่ดีมีสุขเน่อ สายต่อไปเน่อ เอาโทรมาแหมเน่อ มันอันนี้ไปเนาะ สายตี้อันนี้ อ้าว โทรมาแหม เปิดฮับ ตี้จะโทรมาเนาะ 093-697-6606 เจริญพรเน่อ มาจากไหนอะ มาจากไหนอ๋อ แล้วโทรมาแล้วกำมันได้ ต้อง ดีละเนาะ เนี่ย นั่นแหละ ดีละแม่ มัน ถ้าอู้กำยาวมันสติมันอยู่กับตั๋วนะ พุทโธ ธัมโม สังโฆ แม่ มันสติมันจะกลับมาหาเฮา ถ้าเขาว่าคนมันจะกั้งนะ เขาเรียกว่ากั้งนี่ ถ้าเฮาเรียกว่าพุทโธ ธัมโม สังโฆนี่ มันจะเรียกสติ มันจะบ่กั้งนะ แม่น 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 ถ้าสมัยเก่าเปิ้นฮ้องว่าพุทโธ ธัมโม สังโฆ เรียกสติมาหาตั๋ว แม่น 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 เป๋นอันมันปล่อยสติ ปล่อยสติออกไปนะ มันเป๋นธรรมชาติ บ้านไหนมันก็มีอันน่ะแม่ มันมีกู้ตี้อะ มนุษย์มีปากย่อมพูด คนมีหูย่อมฟัง นั่นแหละ สองมือจะปิดหูปิดตา คนทั้งเมืองย่อมไม่มิด คนโง่มัวหลบหลีกปรากฏการณ์ต่างๆ ไม่หลบหลีกความคิดปรุงแต่ง คนฉลาดหลบหลีกความคิดปรุงแต่ง แต่ไม่จำเป็นหลบหลีกปรากฏการณ์น่ะ มันเป๋นธรรมชาติ แม่น มันได้ ก็ก่อนเนี่ย เฮาห้ามเขาบ่ได้ เพราะมันมีปากย่อมพูดอะ คนมีหูย่อมฟัง ครับ ใช่ ใช่ ธรรมชาติ หลวงพ่อพุทธทาสว่า เช่นนั้นเอง เนี่ย ว่า เช่นนั้นเอง มันเป๋นธรรมชาติเปิ้นนั้นเองอะนะ เฮาห้ามใจ๋เฮาดีกว่าเนาะแม่เนาะ ดีละ ดีละ วันหน้าก็ฟังแหมเนาะ เจริญพรเน่อ เจริญพรเน่อ เอา ต่อสายต่อไป สายต่อไป ศูนย์ มาจากไหนอ๋อ ร่องบัวแดงกะ ร่องบัวแดงไหนอ๋อ โอ้ ร่องบัวแดงนี่ เกยโทรไปหารูปอื่นกั๋นเนาะ เป๋นใดพ่องยาย ฟังธรรมะดีก่อ หันชัดก่อ วัดฝายหินเด้อ โอ้ ดีแล้วเนาะ ครู หลวงพ่อท่านพระครูเปิ้นก็มีเมตต๋าเนาะ ได้ฟังธรรมกั๋นเนาะ ฮะ 093-697-6606 เน่อ 6606 093-697-6606 อ๋อ เนาะ อันนี้เนาะ อนุโมทนาเน่อ ยายเนาะ เจริญพรเน่อ เอาสายต่อไปเนาะ สายต่อไป เจริญพรเน่อ จิต โอ้ ไปเถิงบ้านโฮ่งปู้นเนาะ บ้านโฮ่งเอาสถานีหยังเอาแม่ วัดหยัง อ๋อ ห้วยตองสักเนาะ เออ ห้วยตองสัก เปิ้นก็ไป เครือข่ายเปิ้นก็ไปไก๋เนาะ มันเปิ้น เมื่อเจ๊าเปิ้นก็ออก พระธาตุม่อนเวียง อำเภอเมืองปาน จังหวัดลำปางเนาะ ใก้กับต้าน บ้านของต้านมหาชาติน่ะ สมชาติน่ะ แล้วก่อนเกยไปถวายเตียนก่อ ไปตี้เปิ้นหล่อเตียนกั๋นน่ะ ใช่ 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 บ้านลูกก่อนเปิ้นเป๋นปู่จ๋ารย์แน่ เปิ้นเป๋นปู่จ๋ารย์เนี่ย แล้วก็ ดีละ ดีละ อ๋อ ดีละ ดีละเนาะ แม่เนาะ เออ ได้หันตุ๊เจ้าก็เป๋นมงคลแล้วเนาะ เออ ก่ำลังใหม่อยู่ ออกครั้งตี้สามเนี่ย ออกครั้งตี้สาม เออ ดีละเนี่ย อนุโมทนาเนอะ บ่ใค่ได้ยินกะ โอ้ แปลกเนาะ เดี๋ยวเนาะ เออ สายต่อไปเนาะ สายต่อไป มาจากไหนอะ เวียงหนองล่อง เวียงหนองล่อง ท่าจ้างกะ ฟังสถานีหยังอ้อ ห้วยตองสักกะ เออ ฟังอันนี้ได้ก่อ คนตี้เปิ้นโทรมาได้ยินเสียงก่อ เออ แล้วกี้ยาย กี้ว่าบ่ได้ยินเสียงคนโทรมาอี้แน่ เออ ได้ยินอยู่ละ แล้วยายถ้าจะมีอะหยังสักอย่างอะ ยายตี้เปิ้นโทรกี้นะ เพราะว่า เออ ครูบา เปิ้นบ่ได้ยินเสียงตี้คนโทรมาบ่ ได้ยินเนาะ ฮัลโหล เออ ได้ยิน เป๋นจะไดพ่อง ชัดดีก่อ ชัดดีก่อ ม่วนก่อ ม่วนก่อ ม่วนก็ฟังหัวหน้ามันเลย วันก๋านหน้านี่ ยายคนนั้นเปิ้นแนะนำ หื้อบอกเบอร์โทรมันๆ เน่อ ว่าคนตี้เปิ้นฟังมันก่ำลังเป๋นน้องใหม่อยู่ ก่ำลังเป๋นน้องใหม่อยู่ ออกมาครั้งตี้สามนี่ ออกมาครั้งตี้สาม พระธาตุม่อนเวียงเน่อ ครูบาสงวน สุปภาโส พระธาตุม่อนเวียง อำเภอเมืองปาน จังหวัดลำปาง นี่นะ ลำปางเน่อ วัดพระธาตุม่อนเวียงเน่อ มันก็ใก้กั๋น น้ำตกแจ้ซ้อนนั่นน่ะ ตี้ดังๆ น่ะนะ เออ อาจจะไปอยู่ ไปอยู่ ถ้าบ่มีหยัง ถ้ามีหยังไปเนาะ เปิ้นว่า เปิ้นจะตั๊กเฮาผิดนะ ตั๊กว่า เออ ตุ๊ลุงดอยอะ คล้ายๆ ตุ๊ลุงดอยเนาะ คล้ายๆ ไปตุ้ยหยังตุ๊ลุงดอย บ่เป๋นตุ้ยอะ ผอมก้า เออ เปิ้นว่าเหมือนกั๋นว่า เดี๋ยวตั๊กถูก ตั๊กถูก ตั๊กผิด เปิ้นก็เป๋นอาจ๋ารย์ของเฮาเหมือนกั๋นนะ สอนนักธรรมเนี่ย เออ เจริญพรเน่อ คุณโยมเน่อ เออ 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 สายต่อไปเนาะ 0936976606 สายต่อไปเน่อ ตี้ใผจะโทรมายังมีโอกาส ยังมีโอกาสสักสามสี่สายเนาะ สองสามสาย ตี้ในรายก๋านนี้ว่า ก่ำลัง บางผู้บางคนก็ก่ำลังจะฟัง ฟังใหม่อยู่ว่า เออ ฟังใหม่เปิ้นก็โทรมา มันก็ติดอยู่ มันก็ติดอยู่ แล้วก็จะได้ฮู้ว่า เครือข่ายของคลื่นสีขาวอะ มันไปเถิงไหนกั๋นแน่นะ เจริญพรเน่อ มาจากไหนอะ ฮะ โอ้ บ้านนางแลโทรมาวันนั้นเหรอเนาะ แม่หยัง แม่หยัง สามครั้งก็มาเถิงสามเนาะ แม่พิสมัยเนาะ ก็ สงวน สงวน ฮะ เป๋นเฟซอะ เอ๊ะ มันเฟซมันก็ต้องเปลี่ยนตั๋วนั้นก้าหา มันต้องผ่านโทรศัพท์ของต้านพระครูอภิวัฒนคมอะ พอเฮา เฟซของเฮานั้นเป๋นภาษาอังกฤษนะ ตี้เป๋นเฟซนั่นนะ ภาษาอังกฤษ ไอ้อันนี้ แต่ว่าตี้ผ่อเฟซได้ แม่ผ่อเฟซอะ แม่ เออ ฝ่ายเห็นผ่อเฟซ แต่ว่ามันก็มีเสียงโทรศัพท์อย่างเดียวนะ ได้รับความร่วมมือจากต้านพระครูอภิวัฒนคมเนี่ย เปิ้นต่อไลน์ไว้หื้อเนี่ย เออ ชัดดีเนาะ เจริญพรเน่อ สายต่อไปนะ 093697606 เจริญพรเน่อ ฮะ แล้วถามคนอื่นได้ยินนะ เออ มันใช่เกี่ยวกับเครื่องของยายเนาะ แล้วเฮาไปถามคนอื่น เปิ้นได้ยินวะ ได้ยินคนโทรด้วยนะ เออ มันแปลกเหมือนกั๋นเนาะ แต่ว่าเฮาถามคนอื่นว่าเปิ้นได้ยินนี่นะ เออ แปลกเหมือนกั๋นเนาะ เดี๋ยวแก้ไขเนาะ เดี๋ยว เออ เดี๋ยวแก้ไข มันอาจจะขัด มันเป๋นเรื่องอิเล็กทรอนิกส์ อิเล็กทรอนิกส์ มันอาจจะขัดข้องอะหยังบางสิ่งบางอย่างหลายอย่างเนาะ เออ แปลกเน่อ เดี๋ยวเน่อ เออ เดี๋ยว ถ้าโอกาสหน้าจะ อันนี้ เพราะโทรศัพท์มันก็อยู่ใก้กั๋นเนี่ยนะ โทรศัพท์เครื่องฮับเครื่องหยังก็อยู่ใก้กั๋นนี่แหละ เนี่ย เอาละเนาะ เนี่ย เดี๋ยวแก้ไขทีหลังเนาะ เจริญพรเน่อ อ้าว สายต่อไป มาจากไหนอ่อ ได้ยินดีก่อ โทรศัพท์คนอื่นได้ยินเสียงเขาก่อ เออ มันอย่างนั้นนะ เดี๋ยวเน่อ เดี๋ยวเน่อ ขอ ได้ยินดีก่อเนาะ ฮะ เออ แต่ เออ มันแปลกกั๋น เดี๋ยวจะแก้ไขทีหลังเนาะ มันเจริญพรเน่อ เอา ได้ยิน มันเป๋นเกี่ยวกับ อาจจะขัดข้องเกี่ยวกับอิเล็กทรอนิกส์อะหยังบางอย่างเนาะ เพราะว่า เดี๋ยวถ้าจะได้แก้ไขเนาะ ได้แก้ไข ฉะนั้นใน ก็ขอ ในโอกาสสุดท้ายนี้เนาะ ก็ขอหื้อคณะศรัทธาญาติโยม หรือว่าท่านผู้ฟัง ในรายก๋านนะ ธรรมะเพื่อชีวิตเนาะ ในคลื่นสีขาวเนาะ ซึ่งไปทั่วนะ ไปทั่วตี้ฟังกั๋น มันอาจจะบ่ครบหมด แต่ก็ถือว่ามีผู้ตี้ได้ฟังเนาะ มีความสนใจ๋ในเรื่องธรรมะธัมโมของพระพุทธเจ้า มันเหมือนกับกิ๋นอาหารเนาะ เฮากิ๋นข้าว เฮาก็กิ๋นแหมก็ได้ บ่เป๋นหยัง บางเรื่องบางราวอาจจะซ้ำกั๋นนะ แต่ซ้ำกั๋นก็บ่เป๋นหยัง เฮาก็สามารถจะเอาละบริโภคทางด้านจิตวิญญาณของเฮา อย่างใดก็ดีก็ในรายก๋านธรรมะเพื่อชีวิต จัดโดยอาตมาภาพครูบาสงวน สุภาพโส แห่งพระธาตุเวียง อำเภอเมืองปาน จังหวัดลำปางเนาะ ก็ได้มาปะมาปบตั้งแต่ตี 3 เถิงตี 5 เนาะ เถิงตี 5 ไปเครือข่ายทั่วไป จะไปลืมเน่อ วันตี้ 20 มิถุนายนนี้ เฮาก็จะได้มีก๋านไปหล่อเตียนตี้อำเภอแม่เมาะเนาะ ตี้ของพระอาจ๋ารย์สาธิตนะ ซึ่งก็ถือว่าปี๋นี้ตกอยู่ตี้จังหวัดลำปางของเฮาเนาะ ไปกั๋นเจ๊าๆ ไปกั๋นเจ๊าๆ คนตี้อยู่ไก๋ก็ไปกั๋นเจ๊าๆ หน้อยเนาะ เปื้อจะได้อย่างน้อยตี้สุดก็ได้ปะปบพระนักจัดรายก๋าน พร้อมด้วยครูบาอาจ๋ารย์ พร้อมด้วยคณะศรัทธาต่างบ้านต่างจอง หลายตี้หลายแห่ง สมกับเป๋นคลื่นสีขาว ก็หมายถึงว่านุ่งขาวห่มขาว ต้องขาวทั้งภายในและภายนอก ภายในก็จิตใจ๋มีความสว่างสงบและสะอาดอยู่ในตั๋ว แล้วก็จิตใจ๋ภายนอก ภายนอกเฮาก็เตรียมดอกไม้ธูปเตียน เตรียมปัจจัยเหล่านี้ก็ไปเปื้อจะเป๋นทุนในบำรุงสถานีวิทยุต่างๆ ซึ่งก็มีก๋านใจ๊จ่ายหลายสิ่งหลายอย่างด้วยกั๋น พร้อมกับบำรุงสำนักตี้พักสงฆ์ของต้านสาธิตเนาะ ซึ่งต้านก็เป๋นพระตี้มีความเสียสละ ซึ่งนี้ ในตี้สุดก๋านออกอากาศครั้งนี้ ซึ่งก็อาจจะมีก๋านขาดตกบกพร่องในด้านเสียงตี้ต้านผู้ฟังโทรไป มันอาจจะบ่ชัดอย่างต่างๆ ดีชอบแก้ไขนะ คนจังไรชอบแก้ตั๋ว เฮาก็จะได้ปรับปรุง ก็ถือว่าได้รับความสนใจ๋จากต้านผู้ฟัง อาจจะเป๋นน้องใหม่ของตี้นี่ ของสถานีวิทยุคลื่นสีขาว ได้ออกตั้งแต่ตี 3 เถิงตี 5 ก็ขออำนวยอวยพรญาติโยมหรือว่าต้านผู้ฟัง หากว่าต้านมีความมาดปรารถนา สิ่งใดเป๋นไปด้วยชอบประกอบด้วยธรรมแล้ว ขอความมาดปรารถนาของต้านจงสำเร็จผล ปราศจากสัพพโศก สัพพโรค สัพพภัย เคราะห์ปี๋ เคราะห์เดือน เคราะห์เมื่อหลับเมื่อตื่น เคราะห์เมื่อย่างเมื่อเตียว เคราะห์ตังหลังก็ดี เคราะห์ตังหน้าก็ดี ก็ขอป๊นจาก อายุ วัณโณ สุขัง พลัง